เพราะฉะนั้นแล้วในมื้อนี้ก่อนสิเทศน์เป็นเสียงยาวๆ ให้คุณญาติคุณโยมได้สดับรับฟัง ก่อนอื่นนั้นก็ขอบอกชื่อบอกเสียงเรียงนามของพ่อแม่ครูบาอาจารย์มาเป็นองค์แสดงเทศน์แสดงธรรมในมื้อนี้ ให้ตนญาติโยมได้ฮู้จัก ว่าครูบาอาจารย์มาแต่บ้านใดเมืองใดน้อ คุณญาติคุณโยมน้อ เอาธรรมาสน์แรกเด้อแม่เด้อ ซ้ายมืออาตมาภาพ ขวามือโยมพ่อโยมแม่ ท่านอาจารย์มีนามปรากฏในบวรพระพุทธศาสนาว่า ท่านพระครูสังฆรักษ์มงคลชัย มังคลชโย เจ้าอาวาสวัดประชาสามัคคี บ้านค่ำน้อย ตำบลโนนหนามแทง อำเภอเมือง จังหวัดอำนาจเจริญเด้อแม่เด้อ มาตั้งแต่จังหวัดอำนาจเจริญ พ่อใหญ่แม่ใหญ่บ้านป่าไม้งาม หมู่ 8 นี่พากันตั้งแต่ไปหล่อพระประธาน คันบ่เคยเห็นพระหล่อก็เบิ่งเด้อแม่เด้อ นี่ล่ะพระหล่อ ปริวรรตถัดกันมา สีผ้าเปิ้นละเวินกว่าหมู่ บ่เฒ่าจักเทื่อ เทศน์มาตั้งแต่น้อยจนได้ใหญ่ จนบ่เฒ่าดอกคือเนาะ ท่านหลวงพ่อพระอาจารย์ทองคำ กตปุญโญ วัดพันธุเวศ บ้านโคกจักจั่น ตำบลในเมือง อำเภอเมือง จังหวัดอำนาจเจริญเด้อแม่เด้อ ยิ้มงามๆ ในเบิ่งขาน้อย ส่วนอาตมาภาพผู้เจ้าเว้านำตนญาติโยม พระอาจารย์ยุทธนา ปิยสีโล วัดใหม่ประชาสรรค์ บ้านดงเจริญ ตำบลปทุม อำเภอเมือง จังหวัดอุบลราชธานีเด้อแม่เด้อ มามื้อนี้มาร่วมการร่วมงาน มาเทศน์แหล่ฉลองให้คุณญาติคุณโยมพี่น้องบ้านเฮาได้สดับรับฟัง ก็ขอเสนอนิทานอิงธรรมะในท้องเรื่อง ลูกชายกกคูณหน้า ลูกสาวหล้าเนรคุณเด้อ คุณญาติคุณโยมเด้อ ได้ฟังแล้วบ่ยาย บ่ทันได้ฟังเนาะ เอาเรื่องนี้ล่ะ เพิ่นว่าเทศน์ตามใจผู้ฟัง แต่ว่าอย่าสิขัดใจผู้เทศน์ เพิ่นว่า เอาเรื่องนี้ก็มีอยู่สามบทสามบาท คุณญาติคุณโยมเนาะ เอาเรื่องนี้ก็มีแม่ตุรุณี ลาวนั้นเป็นแม่หม้าย ผัวตายหนีจาก เลี้ยงลูกน้อย แลงเช้าตางหน้าผัว มีลูกมีเต้ามีอยู่สองคน อันผู้แรกเป็นผู้ชายชื่อว่าเมธิยะ คนปลายชื่อว่าภาวดี แม่ตุรุณีพร้อมด้วยลูกชายกก ก็ได้ปลูกไฮ่มันไฮ่อ้อย คุณญาติคุณโยม ขายมันขายอ้อย เพื่อที่ส่งลูกสาวปลายชื่อว่าภาวดีนี่ไปร่ำไปเรียน คำว่าเรียนอยู่บ้านเฮานี่ก็บ่เจริญเสียได้ใหญ่ ก็เลยส่งไปเรียนหนังสืออยู่กรุงเทพฯ กรุงไทย ไปได้บ่พอปีดอกใหญ่ ก็เลยไปเฮ็ดงานอยู่ห้องอาหาร เรียนก็เรียนบ่จบดอก ไปเฮ็ดงานอยู่ห้องอาหาร ไปเต้นคุบเอาฝรั่งหัวแดงจึ่งเคิ่ง มาเป็นผัวชื่อว่าจอห์นนี่ เทเลอร์ ในมื้อนี้ธรรมนิทานมันสิเป็นจั่งใดเนาะ คุณญาติคุณโยมเนาะ ในตำแหน่งแม่ตุรุณี ลาวนั้นเป็นแม่หม้าย ผัวตายหนีจาก เลี้ยงลูกน้อยแลงเช้าตางหน้าผัว มอบตำแหน่งหน้าที่แก่ท่านหลวงพ่อพระอาจารย์ทองคำ รับตำแหน่งแสดงหน้าที่ ส่วนอาตมาภาพพระอาจารย์ยุทธนา รับตำแหน่งแสดงหน้าที่เป็นลูกชายชื่อว่าเมธิยะ ผู้เอาเมียมาเลี้ยงแม่ ชื่อว่าลูกสาวหล้าชื่อว่าภาวดี ได้ผัวก็ได้ผัวฝรั่งชื่อว่าจอห์นนี่ เทเลอร์ มอบหมายตำแหน่งหน้าที่แก่ท่านพระครูสังฆรักษ์มงคลชัย รับตำแหน่งแสดงหน้าที่ บัดนี้ซ้ำก่อนเช้าเพราะยังอยู่ดี เจริญพร ก่อนเร่งเครื่องเข้าในเรื่องนิทานธรรม หวังสินำคำกลอนมาว่ากันให้มันเกลี้ยง ทำนองเสียงทำนองแหล่ แปลคัมภีร์มาสี่ปอง นำมาเทศน์โปรดพี่น้องศรัทธาท่านให้รับฟัง สามอาจารย์อยู่เขตค่ายใส่ใจยังสมปอง ท่านพระครูสังฆรักษ์มงคลชัยเสียงทองมาเอ่ยเสียงเรียงบัน ท่านหลวงพ่อพระอาจารย์ทองคำ เสียงสวรรค์ส่ำ สำบรรยายธรรมอันล้ำค่า เจ้าลูกเจ้าหัวหลานพระอาจารย์ยุทธนา มีปัญญาบ่แก่กล้ามาเสริมสอนประยุกต์นำ แทรกพระธรรมนำบทเยี่ยมเตรียมมาโปรดพวกท่าน คณะเทศน์สามัคคีเสียงธรรมทาน พาพวกท่านเล็งจี้แถลงเรื่องนิทาน ณ วโรโอกาสต่อจากนี้ไปมอบหมายตำแหน่งหน้าที่แม่ตุรุณีให้แก่ท่านหลวงพ่อพระอาจารย์ทองคำสืบต่อไป ก็ขอนิมนต์ครับ ลันข้องลัดข่อยเด้อผู้อยู่ทางพุ้น หาโยมแม่เจ้าภาพแถมสมภารก็สิแบ่งเจ้าดอก บัดนี้ละนำมาตัวสุข คัตตัสสะ โน จอมตังผู้เลิศโลก นบนอบพระเพิ่นกล่าวแล้ว อันละแนวเอิ้นว่าพระธรรม อีกประสงค์คันเลิศจำ น้ำนออาริยะ ขอยอมือ คารวะต่อพระไตรดอกสามแก้ว เมื่อนี้มงคลแล้ว มหาชัยขันมือแม่นละมวลมิตรใหม่มาดมุ่ง ได้มาเข้าดอกความงาน จังว่าเจ้าภาพท่าน ได้สร้างกองบุญ ศาลาสูง ทำทานจังแม่นใจนอนกาละ มีศรัทธาหนักแน่นละ บ่คอนเกิน คันไหววันละเป็นอัศจรรย์ละ จังว่าพี่ดอกแลน้อง ก็มาพร้อมดอกพำมูลละ ขอให้ดีเลิศล้วน นั่นเป็นส่วนทางกุศล เกิดเป็นผลมหาศาลให้พ่อคุณ คุณคำ บุญลาที่ทำวันนี้ บารมี ขอให้แผ่เด้อพ่อเด้อ เด้อแม่เด้อ ละว่าสาธุ สาธุ สาธุ สาธุเด้อ โยมพ่อสำรองวันดีเอ๋ย คันตายแล้วละ ให้ได้ไปเกิดห้องสวรรค์โลกนั้นเมืองเมียนละ ถึงสุขาวดีแดนละ นั้นละเทพไตรทงเทิง นางอยู่เทิงสวรรค์ละฟ้าละ เทวดานั้นหุ้มเฮียละ สมหัวใจเด้อโยมเมีย คณะญาตินั่นละพี่น้องละ จงบานเสือละเสือ มาดูแล้วล่ะนาละ ศรัทธาอยู่ เฮ็ดเด้อ บัดนี้อาตมาภาพเดินหน้าที่ของแม่ตุลุนีสืบต่อไป มีใจความว่า สามาตาปนะ บัดนี้อาตมาภาพเดินหน้าที่ของแม่ตุลุนีสืบต่อไป ซึ่งมีใจความว่า เมื่อแม่ตุลุนีเป็นมารดาของลูกชายมีนามว่าเมธิยะ และลูกสาวชื่อภาวดี ส่วนสามีนั้นตายจาก เลี้ยงลูกรักจนเติบใหญ่ เอกทิวสัง อยู่มาวันหนึ่งคือลูกสาว เรื่องลูกสาวเข้ามาสู่ที่ใกล้ จึงเผยความในใจออกไปว่า เมธิยะภาวดีเอ๋ย แม่นี่เฒ่าแก่ล้นแฮงปีปนหมดกำลัง ให้มาฟังตนมารดาสิสั่งสอนฮ้อนบั้น ให้พากันหวนฮู้คุณโนของพ่อแม่ มัดระบุป้องแก้อย่าทำยุ่งวุ่นวายเด้อลูกหลา อันภาวดีเอ๋ย ออกมาหาแม่จะข้าในลูกหลาลูกคำ ขอออกตัวไว้ก่อนเด้อ อีแม่หาเสียงมันแหบ เป็นไข้ เป็นตาฟังบ่บุดิ บัดนี้ ฟังแล้ว กระแสเสียงสำเนียงหวาน ขอประกาศอ่านเอิ้น ผู้เพิ่นเล่นนางอยู่เฮือนนา ว่าให้พากันฟ้าวเคลื่อนไหวเข้าแน่สิเสียดาย หมายว่ามีงานเดียว ได้เที่ยวมาคันเจิมพอ พอให้ไวไวฟ้าวมาเอาบุญนำบ้านเพิ่นแน่ เฮือนเฒ่าแม่ใหญ่เดือน เฮือนเฒ่าแม่ใหญ่แหล่ ฮู้จักแท้แน่บ่น้อนา เฮือนเฒ่าพ่อใหญ่ไข่อยู่กำฝ่ายทางทิศเหนือ เหลือแห่งถามหาพระผู้มาเทศน์ก่อนสวรรค์โอ ขอฮัลโหลให้ดังไปไกลเท่าทวน บอกให้ทุกครอบครัวฮู้อยู่ตัวมื้อนี้ เพิ่นมีแลเทศน์เสียงนา ได้ยินไปแม่ใหญ่เกี่ยงบ้านอยู่ความตะเว็นตก บอกแน่เด้อพ่อทายกให้พกเงินมานำพร้อม เดี๋ยวนี้ยังซ้อมเล่นบ่เห็นเงินปอนลงบาท จั่งประกาศถามนา ผู้มาสร้างให้ตื่นตัว ไผอยากฟังเทศน์ก็อยากฟังโอว่าเสียงฮ้อง ให้เจ้าเตรียมเงินทองหยอดเหรียญไปนำพร้อม แม่นบ่น้อม แม่ยายกอมปามพินีอีสาน ภาคถ้าบ่เฮ็ดจั่งซั้นนะ มันสิสั่นว่าเฮียนของนะ แม่นบ่น้อพี่น้องที่หลานเอ้ยเฉลยไข ไผเด้น้อผู้ที่มาฟังธรรมอย่านั่งกำห่อเงินไว้ ไผผู้มาฟังแล กระทำบุญไว้นำแน่ เพื่ออุทิศออกเผยแผ่เป็นกุศลดอกหอมบาน สิพาข้ามสู่นิพพานนะ เฮาอยู่ร่วมเพื่อนบ้านอย่าลิอานแต่เขากิน ผลของศีลของทานให้เบ่งบานเสมอหน้า เฮือนหลังคาเดียวกันนั้น ทางหากขาดสัมพันธ์ เพิ่นบ่เอิ้นว่าเป็นหมู่อยู่ผู้เดียวโคโล คือควายตัวบ่เบิ่งเมืองนะ เทศน์กะเทศน์ยกเรื่องไปตามเรื่องแสดงบท ฝากคำก่อนสุนทรพจน์แทรกผ่านธรรมไปนำพร้อม และให้ซ้อมดูไปทางหน้า สันทัญญูมพวกพ่อแม่ ธรรมาทานเผยแผ่ เอาคติฝากตอนคำก่อนแล ภาคอีสานสั้นดอกนา สักทานอยู่ น้อง ว่าซะว่ามงละใหญ่หั่นนี่ ศรัทธาโยมก็มงรัดกันซั่นตั๊วเนาะ อนุสนธิงคเตตวา ธัมมังเทเสนโต นวโรกาส บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของสาวภาวดีสืบต่อไป ใจความว่า สาวภาวดีปณะฝ่ายว่าหญิงสาวที่ชื่อว่าภาวดียินวาจีของผู้เป็นมารดาสั่งสอนว่าให้รู้คุณ อย่าทำวุ่นในภายหลัง พูดถึงเรื่องคนโนคนนังไม่สนใจ อยากจะได้แต่มรดก จึงจะหยิบยกเอาเรื่องราวขึ้นมากล่าวกับผู้เป็นมารดาของตนออกไปว่า แม่เอ้ย แม่ เดี๋ยวนี้นั้นภาวดีน้อยมีผัวเทียมพางละเด้ อ้ายมีที่ยาเก่าพี่นั่งมาอยู่เฮือนห่วมหวดเขาแหเว้าเรื่องมูนซะเป็นหยังแม่ ตกกระเทินแล้วภาวดีว่ากินข้าวเที่ยงแล้วจังซี่ ก็ให้เจ้าปันไฮ่ปันนาให้ลูกให้เต้ามันแล้วมันทั่วซะเป็นหยังล่ะแม่ ข่อยว่าหั่นน่ะแม่ อีหล่าภาวดีเอ้ย แม่เอิ้นเจ้าออกมาบ่ได้ว่าสิแบ่งมูลแบ่งมั่งแบ่งไฮ่แบ่งนาเด้อ อีหล่าภาวดีเอ้ย เอิ้นมาหยังซั่นน่ะ แม่เอิ้นเจ้ามาอยากปรึกษากัน เจ้าก็มีผัวมาฮ่วมเฮือน มีที่อยากเอาเมียมาอยู่เฮือนแล้ว มีคู่ทั้งสองก้ำสองฝ่ายแล้ว จ้า แม่อยากว่าอยากเว้ากับหมู่เจ้า อยากทำบุญหาพ่อเจ้าซั่นเด้ออีหล่า เอาเว้าจั่งเว้า เอิ้นลูกเอิ้นเต้ามายามกินข้าวเที่ยงแล้วจั่งซี้ สิปรึกษาซั่นบ่ ซั่นตั่ว แม่เห็นเพิ่นทำบุญ คึดฮอดอีพ่อ เห็นเพิ่นทำบุญ แม่อยากเฮ็ดคือเพิ่นแหมอีหล่า เจ้าเห็นแม่ปุ๋นเพิ่นเฮ็ดนี่ เจ้าคึดฮอดอีพ่อ จั่งซั่นตั่ว ก็เลยเอิ้นลูกเอิ้นเต้ามาปรึกษา จั่งซั่นล่ะลูกหลาน อันเว้าจั่งเว้า เจ้านั่งจ่มนั่งเว้านั่งเศร้านั่งหงอย ยามมื้อเช้ายามมื้อแลง เจ้าคึดฮอดอีพ่อซั่นบ่แม่ ก็คึดฮอดซั่นตั่วอีหล่าเอ้ย เคยลำบากลำบน ยามลาวตายไปแม่ก็คึดฮอด อยากทำบุญทำทานไปให้มันแล้วมันทั่วซั่นตั่วอีหล่า เอาจั่งซี้ซะแม่ ข้อยว่าหั่น ล่ะ เอาจั่งใดล่ะลูกหลาน อันพ่อเพิ่นตายไปโดนแล้ว อย่าฮ้อนฮนเถาะ ข้อยว่า แม่นขายไฮ่ขายนาอีก เฮือนซานได้เล่าเข้าไปทานพร้อมว่าพร่ำกัน มันก็บ่มีแนวใดขึ้นมาคือเฮาไปค้าไปขายดอก ข้อยว่าหั่นน่ะแม่ อันข้อยว่าให้เจ้าปันไฮ่ปันนาให้ลูกให้เต้าซะก่อน จั่งเฮ็ดบุญหาอีพ่อก็ได้ดอก ข้อยว่าหั่นน่ะ โอ้ย เฮ็ดบุญแล้วจั่งแบ่งจั่งปันก็ได้ดอกไฮ่ ปันแล้วจั่งเฮ็ด ข้อยว่าหั่นน่ะ บ่ บ่ แม่บ่ปัน คันบ่เฮ็ดบุญแล้วนั่นน่ะ เอาสิท่าเฮ็ดบุญซะก่อน เฮ็ดบุญแล้วเรียบร้อยพุ้นล่ะ จั่งแบ่งจั่งปัน นี่มันค้างมันคาอยู่ จะเฮ็ดหลายซั่นบ่ ก็อยากเฮ็ดตั่ว ซ้ำเงินนี่ยังอยู่แน่เนี่ย เงินประกันพ่อเจ้าน่ะมันยังอยู่แน่ แม่อยากเฮ็ดให้ มัน ยังเท่าใดล่ะ เงินประกันอีพ่อหั่น เดี๋ยวนี้มันยังอยู่ 250,000 อีพ่อน่ะได้ 250,000 เพิ่นตายน่ะได้ 360,000 แต่พ่อเจ้าตายใหม่ๆ พุ้นนี่ล่ะ เอามันเหลือไปไส มันเสียไปไสซั่น ก็ใช้ไปนำแน่นั่นเด้ บัก เบิกออกมาใช้เบิด เอาเงินประกันทั้งเบิดนี่เหลืออยู่ 200,000 กว่า เจ้าสิชวนลูกชวนเต้าเฮ็ดบุญซั่นบ่เจ้านี่ ซั่นตั่วเนาะ อยากให้มันแล้วมันทั่ว เงินสิหมดก่อนแหมอีหล่า แม่ว่านั่น พอได้มันก็สิพอแล้วอยู่บ่ ข้อยว่านั่น ปันไฮ่ปันนาให้มันแล้วมันทั่วซะก่อน เป็นสัดเป็นส่วนซะก่อน ท่งนี้ของเมธิยะ ท่งนี้ของภาวดี ให้มันเป็นสัดเป็นส่วนซะก่อน จั่งเฮ็ดบุญหาอีพ่อก็ได้ดอก มันบ่สวยบ่หล่าดอก ข้อยว่าหั่นน่ะ เฮ็ดบุญหาพ่อเจ้าก่อนอีหล่า อันเมธิยะเว้ากับน้องเจ้ามันก็ได้บักหล่า มันคือบ่ยอมเฮ็ดบุญนำพ่อ หาพ่อเจ้าแท้บักหล่า ผู้ใดฟังเทศน์บ่แล้วก็เมือก่อนให้เป็นหนอนเด้อ ผู้ใดฟังจนจบให้ถืกสามโตท้ายงวดสิมาเด้อ สาธุดีเนาะ มื้อนี้วันที่ 14 กุมภาพันธ์ วาเลนไทน์ได้ไง บัดนี้ นะ นะโม จบสามแล้วนะ เทศนา สิได้ว่า นะโม แปลว่าข้า วันทาน้อมยืนถวายนะ จั่งว่าไหนเนาะ ตอนนี้อาตมาสิได้เว้านะ ดอกตามเรื่องดอกมันมี ไขคดีของศาลภาคปฐมจะแจ้งนะ เรื่องแสดงในวันนี้ต้องมีแนวฝากไว้แน่ คันบ่มีเนาะแท้ แถวเพียงน้อยหนึ่งก็เอา แม่ยายเอ้ยนะ ฟังผู้เป็นลูกเต้าบ่เรียกว่ากตัญญู ลาลองคิดดูภายหลังตั้งแต่เฮายังน้อยนะ พ่อแม่เฮาอ้อยเอาอุ้ม กุ้มใส่เผาเอาเลี้ยงมาม อันปูปลาและข้าวน้ำกะให้กวดสู่แนวนะ ในเบื้องต้นนี้แล้ว ให้ตั้งต่อสมาธิ ตั้งสติมันดี ต่อพระธรรมอย่าเสียสายนะ อย่าเอาหูไปนา อย่าเอาตาไปไร่ อย่าเอาใจไปทางอื่น ฟังกระแสภาคเพื่อนหูเจ้าให้จื้อจำอดีน้อมนะ ในตอนนี้พวมสิจำพญานำดอกทั้งลาน ทั้งสวรรค์นิรพาน เจ้าอย่าไล่ให้จำไว้ บัดต่อไปภายหน้า ยามดับขันธ์พ้องหมดเจ้าสิได้พึงนะ ลาคอยท่าเบิ่งบ่อนสวรรค์ชั้นฟ้า วิมานกว้างสิส่วงหายนา อภิวันทิตวา ข้าขอน้อมเกียรติขาย เข้าไปฝ่ายพระไตรรัตน์ ขจัดภัยเวรมารให้ห่างไกลตัวข้า เทศนาวันนี้ให้เสียงดีเท่าทั่ว ยอใส่หัวได้แก่ออ พระคุณแก้วระลึกถึงนา เล่าว่าสาธุ สาธุ สาธุเด้อนา คอยเป็นที่พึ่งประดุจฮ่มสัพพะทุน สมผลมนต์อย่ามีจน เทศนากันทาย อหังคือตัวข้า ญาติขององค์พระสัมมา วันนี้ได้ชี้แจงยกพระธรรมมาแสดง ว่าให้เหมิดสู่ข้อ เอาพอฮู้ว่าสู่ตอนแม่ใหญ่เอ้ยนา ในตอนนี้ขอเรียนเชิญโยมพี่น้องพ่อและแม่ทั้งหลาย ตั้งใจตนเอนเอียงน้อมรับฟังเสียงล้านแหลมนา เสียงแหล่ๆ กำลังเว้า คอยฟังเอาเจ้าอย่าเกียง อย่าสิฟังตั้งแต่เสียง เทศนาว่าแล้วพระธรรมแถมนะ ให้จื่อจำนั่นละนา สัทธาโย น้อมนั้นน้อม ธรรมิกถานวโรกาส ต่อจากนี้ไปอาตมาภาพ จะได้เดินหน้าที่ของเมธิยะ ลูกชายของแม่ตุรณีสืบต่อไป ซึ่งมีเนื้อในใจความว่า โส เมธิยะ ปุริโส แปลว่าเมธิยะผู้บุตรชายฟังบรรยายของน้องสาว เอาเรื่องราวมรดกช่างหยิบยกขึ้นมาถาม จึงพูดห้ามว่า ช้าก่อน อย่ารีบร้อนเอามาทวง เรื่องทั้งปวงยังไม่สิ้นชม โยมเพียรอย่าใจร้อน อันผ้าเอ้ย หล่าเอ้ย เว้านำเฒ่าแม่ก็เว้าม่วนๆ แน่ เป็นหยังล่ะนาง อายพี่อายน้องบ้านป่าไม้งามหมู่แปดบ่ เป็นลูกเป็นเต้าจั่งใดจะมาขึ้นเสียงใส่แม่หล่าเอ้ย มันบ่แม่นหน่อแม่นแนวได้หล่า ไอ้เมธิยะ อันเรื่องมูลมั่งบ่ทันแล้ว อย่าหาแนวมาสอนสั่งหลายเถาะ ข้อยบ่ฟังดีๆ เห็นใจข้อยผู้อยากได้แฮงอยากได้นาเนี่ยเป็นหยังเจ้านี่ โอ้ คันเจ้าบ่อยากได้ก็อยู่ซื่อๆ คือแข้วเทิงๆ บ่เป็นซ้ำบ่ ว่าแบ่งว่าปันมันก็แล้วก็ตัวเท่านั้นตัว อันหล่าเอ้ย จะมาขึ้นผ้าผ้าพ่อปานน้ำแกงฝายแล้วเถาะนาง ฮอดแม่นไฟเย็นแม่นน้ำใจนอก บ่แม่นไฟตอหลา กะว่าอยู่ดอกว่าเจ้าอยากได้นาง แต่ว่ากะฟังอีแม่ลาวเว้าลาวว่าสาก่อน คันแต่ได้ผัวมาใหม่ๆ จั่งซี้ก็ให้ลาวบอกลาวสอนสาก่อนซะเป็นหยัง ไอ้เมธิยะ ข้อยนั่นฟังความอีแม่อยู่ แต่อีแม่ลาวบ่ฟังความข้อย เอา เว้าเพียกหน้าเพียกหลังคือกระป๋อมมันเพียกไม้นี่ตัว สิปันก็บ่ปัน สิแบ่งก็บ่แบ่ง ถอดเอาโย่เอาโย่ไว้ ลูกสาวหล่าบ้านอื่นเขาว่าปันต่อแม่แบ่งต่อแม่ เขาก็แบ่งก็ปัน บัดแม่เฮานั่นแพงไปแต่เผาขาบ่หน้านั่น โอ้ย เจ้าก็ได้ล่ะ จะแม่นขึ้นภาพภาพเลยนาง อันล่ะเอ้ย จั่งใดไฮ่นาตาการมันก็เป็นของลูกของเต้า แต่ว่าให้อ้ายถามมึงแหน่ ถามอีหยัง มึงย้านอีหยัง ข้อยย้านอีแม่ลาวตาย ฮะ ข้อยย้านอีแม่ตาย ย้านอีแม่ตาย เออ โอ้ย มาสั่งเว้าสั่งว่าแท้ คันอีแม่ตายไปนี่ก็ลองเบิ่งนี่นะ แสดงมันสิบ่ยากปะโทบ่ เอา มันยากจั่งใด ไฮ่นาก็บ่ทันปัน ทันแบ่งเป็นสัดเป็นส่วน ข้อยสิได้เถียงกันกับเจ้าก็ย้อนนานี่ ลองเบิ่งแหน่ แสดงคันอีแม่ลาวตายหั่นน่ะ โอ้ย เจ้าก็ได้ล่ะ เอ้ย จั่งใดก็อ้ายเอาจั่งซี้ซะนาง เอาจั่งใด ให้อีแม่ลาวเว้าลาวว่าซะก่อน สอนเจ้าซะก่อน บ่เทื่อเจ้านี่สิปกลงปลงใจซะได้นาง อยากบอกลางสั่งสอนลูก ให้ลาวบอกลางสั่งสอนลูกเต้าซะก่อน อ้ายว่า หน้าที่ลูกที่เต้ามีจักข้อจักอย่าง อยากบอกลางสั่งสอน หาเปลี่ยนจิตเปลี่ยนใจเฮ็ดบุญหาอีพ่อ ก็จั่งซั่นตั๊วเนาะ มันเป็นตาเฮ็ดบ่ล่ะบุญหั่นน่ะ เว้าสู่ฟังเบิ่งอีแม่ มันเป็นตาเฮ็ดบ่บุญหั่นน่ะ มันแม่นความอ้ายละอีหล่าภาบดีเอ๋ย อย่าสะคันหลายแก้ว อย่าสะไวหลายปาก หาแต่ยากยุ่งหยังบ่จักฮู้ป้องไขได้อีหล่า อันฟังแม่เว้าแม่สอนเบิ่งก่อนนะ หาเปลี่ยนใจอยากทำบุญหาพ่อเจ้าอีหล่า ได้ผัวมาก็บ่ทันได้บอกได้สอน นี่คือเฮียนมาจะได้มูได้มั่งโลดแม่ใหญ่เอ้ย ได้ลูกเขยมาก็ลูกเขยฝาล่างหายองแอวมึงเอ้ย มันก็เป็นย้อนเจ้าหั้นตั่ว แต่งให้ข้อยไปหาเอาลูกเขยฝาลัง มักบ่แม่นซั่นบ่ อีหล่า พะนะ ไปหาทำการทำงานอยู่พัทยา ไปหาลูกเขยฝาลังมาฝากแม่แหน่ เป็นหยังมาสร้างเฮือนสร้างซาน หามาให้แล้วก็บ่ถืกใจจักคน นี่ล่ะผู้ที่ 10 แม่ใหญ่เอ้ย โอ้ย หากูว่าผู้รวยๆ ตัวมาตายยังฝรั่งขี้ทุกข์นั่นน่ะ สิฮู้จักว่ามันรวยมันทุกข์บ่ เห็นมันย่างอยู่แถวพัทยาก็เอิ้นเอาโลดล่ะ มันสิไปยากเฮ็ดหยัง ภาษาฝรั่งซื่อๆ พ่อใหญ่แม่ใหญ่เอ้ย มาอยู่บ้านป่าไม้ 10 กว่าปีแล้ว บักฝรั่งลูกเขยข่อยนั่นแม่ใหญ่ สะแตกฮอดเหล้าขาว ก็กินแต่เสาปูน กินได้กินดี หายองยา เอ้ย เว้ามาหน้าบ่อาย ปานบ้านป่าไม้งามมีเหล้านอกขายหลายเถาะ มันก็สิมีแต่เหล้าขาวหั่นตั่ว อยู่นี่ก็ได้ บ่เมาเหล้าขาวสิไปกินเหล้าสี มันสิมีซั่นบ่ กินเหล้าเมาแล้วก็อุ้มได้ไก่ตี จะว่าไปบ้านได้ยินข่าวว่าสนามไก่ใสก็ไปก็ไป โอ้ย ข่อยนำใช้หนี้กองทุนบ่สนะสนายแม่ใหญ่เอ้ย จะแม่นคักซะ เอาฟังแม่เว้าก่อนอีหล่า คันสิแบ่งสิปันก็ได้ เว้ามาเบิ่งหน้าที่พ่อที่แม่ มันมีจักข้อจักอย่าง หน้าที่ลูกที่เต้าผู้นั้นน่ะ เว้าสู่ลูกเต้าฟังเบิ่ง มันเป็นตาเฮ็ดนำบ่บุญหาอีพ่อหั่นน่ะ บัดนี้ละ ดูรามี ที่เจ้าสาวเฮาผู้ล้อมนั่งฟังเรื่องเล่านิทานดัง พ่อกวีตีฝากไว้ละ ผลงานสิ้นดอกไม้มือ โลกวุ่นวายอยู่ซุมื้อ ก็ย้อนเรื่องนั้นมูลมัง อันผู้ฮักได้กินหนัง สิแม่นจริงหรือไม่ ผู้พอใจเอาให้ตาย หัวใจยังบ่ถูก ผู้สั่งกินดูกเดียว ออกจนกลางดอกขัดคอ จานทองเพชรบ้านเจียงคอ ย่อผลเหตุมาขยาย ภาคบรรยาย คติธรรมเทศนาเผยอ้าง แมวสองตัวพวงหอมกลาง วางบทสวมความเป็นลูก เจ้าหัวล้านจันทองอาเกิง รับหน้าที่ผู้แม่เลี้ยง จึงเผยขอเอ่ยคดี ตัวเลี้ยงนี้จังเอ่ยเสียละ ตะลูกก่อนนั้นทั้งสอง ว่าคำเอ่ย คันพวกเจ้า ต่างก็มีคู่ครองเป็นปังป่าทั้งสองกำนะ และลูกสาวจำมารดาให้ เอามูลเมืองออกแกกเบิ่งละ โอ้ย เว้ากับแม่เตื้อคำแข็ง ยากเพราะความอยากได้ ซ้ำไม่ยุ่งกะบ่ปานละ ภาวดีเอ๋ย บ้านก็ยังเป็นบ้านละ เป็ดกับห่านยังคอยาว ขาวยังใสสีงาม คันขวดน้ำบ่ทันตัว โคเป็นโค แรงเป็นแรง หัวคิงเคิงบ่เป็นข้า อันหน้าที่บิดา ทั้งมารดานั้นบ่ห่าง อีกมูลสร้างต้องแบ่งปันละ สมพอจันจังคอยจัน อย่าเฝ้าหันนั้นขอฮ้อง ส่องบ่กันเจ้าของดู อย่าเฝ้าตีตนไข่ อันที่ในหัวใจแม่นั้นบ่ทันแล้ว สิแล้วเลยก็บ่แม่น เพิ่นละว่าเหมือนดินแก่น คนละฝนตกฟ้าหยาดย้อย มันผิดอย่างดอกฮีตกอง พี่เป็นพี่น้องเป็นน้อง ลองฟังแน่อย่าดันหลาย อยากได้มูลมันบ่ตาย อย่าหวนหนหลายหน้า หน้าที่โพนั้นมีห้า หน้าที่สอง สักกุณาไสยสนมีห้าอย่างเอ้ย ให้ฟังแจ้งกระจ่าง พ่อแม่ห้าลูกเต้าห้า เจ้าทันฮู้แล้วไปยัง ข้อหนึ่งนั้นนะ ให้เลี้ยงตอบสนองผู้ ได้แก่ตัวบิดา อีกกระทั่งมารดา อย่าละเปยขันยันทวง ข้อที่สอง จิตทั้งปวงพากันช่วย สอง เกื้อตาจะให้บุญ ข้อที่สาม ซอยดำรงวงศ์ตระกูล ป้องกันคนเสียดยัน จงจำไว้ละอย่าไร้ ข้อที่สี่ ทรัพย์สมบัติพ่อแม่แบ่งให้ไว้ อย่าซื้อจ่ายขายกิน ทรัพย์ในดินสินในเฮือน ให้คอยเพียรเก็บเมียนละ ข้อห้านั้นละ ยามพ่อแม่เวียนคืนโคง นอนในโลง กะปันเก่าพากันเผาเก็บบุกเดียว ทำบุญสร้างดอกทรงหา ราคาเฮือนลาเด้อ ที่มีให้ข้าไก่ใจเอ้ย ที่แม่แต่ง ละแม่บ่ทวงนั้นพอแดง ฟังแล้วจำเขาเจือไว้ เด้อสองอาศัย ให้จือจำ เด้อ จำได้บ่อีหล่า แม่เว้าไปหั่น คุณของพ่อของแม่ห้าข้อห้าอย่าง จำได้บ่ภาวดีเอ้ย เจ้าสอนลูกสอนเต้าวังหัน หน้าที่ลูกที่เต้าตอบบุญแทนคุณผู้เป็นพ่อเป็นแม่ห้าข้อห้าอย่างวังหันหั่นน่ะ จังซั่นล่ะอีหล่า จื่อได้จักข้อบ่ เป็นหยังสิจื่อบ่ได้ นั่งฟังดีกะดอกกะเดือ จื่อได้ล่ะ มีจักข้อล่ะ เว้าเบิ่งกันน่ะอีหล่า มันมีห้าข้อห้าอย่าง นั่นล่ะ มีหยังแน่ ข้อหนึ่งนั่น ขอให้ลูกเต้าตั้งเลี้ยงตอบสนองผู้ ได้แก่โตบิดา อีกกระทั่งมารดา อย่าเปื่อยอย่าหยันทวง ทาน ข้อที่สอง กิจทั้งปวงภาคกันช่วย สองเขือตาอย่าว่าวน ทาน ข้อที่สาม ให้ดำรงวงศ์ตระกูล ป้องกันคนจะเหยียบย่ำ จำไว้อย่าสิลืม ทาน ข้อที่สี่ ทรัพย์สมบัติพ่อแม่แบ่งให้ไว้ อย่าซื้อจ่ายขายกิน ทรัพย์ในดินสินในเฮือนให้คอยเพียรเก็บเมียน ทาน ข้อที่ห้า ยามพ่อแม่เวียนคืนโค้ง นอนในโลงกลับบ้านเก่า อย่าให้ซุมลูกเต้าทำบุญสร้างส่งหา บ่ผ่าน บ่ผ่านหม่องใด ก็บ่ แม่ว่าให้ทำบุญสร้างส่งหา แม่ว่าจังซี่ แต่บ่ได้ว่าบ่เด้ล่ะอีหล่า เจ้าว่าขอให้ซุมลูกเต้าทำบุญสร้างส่งหา เออ เจ้าว่าบ่ให้ทำบุญสร้างส่งหา เจ้าว่ามันตอบบ่ถูกซั่นตัวอีหล่า มันบ่ถูกซั่นบ่แม่เจ้านี่ ก็บ่ถูกตัว บ่แม่บ่แบ่งให้เด้ คันตอบบ่ถูก บ่ถูกก็สิเอาคือเก่าล่ะมื้อนี่ ก็ยังว่ามันอยากได้ อยากได้ก็ปันมันก็แล้วก็ตัวเท่านั้นตัว มันสิไปยากไปซ่าหยัง บักลูกเขยฝรั่งเจ้ามันยังถามเช้าถามแลงอยู่ มันถามหยังบัก บักฝรั่ง จอนนี่หั่นน่ะ ว่าจังใด มันว่าจังใด โอ้ยพ่า ยามใดแม่มึงสิแบ่งสิปัน กูสิพาแม่มึงร่ำมึงรวย มันว่าจังซั่น มันว่าจังซั่นบ่ เออ มันถามเช้าถามแลงอยู่บักลูกเขยเจ้าหั่น มันเฮ็ดนาเป็นอยู่บ่ล่ะ เอาก็ลองปันเบิ่งแหน่ เป็นหยังคันมันบ่เฮ็ดหั่นน่ะ ลองปันเป็นสัดเป็นส่วนเบิ่งแหน่ซั่นแหล้ว เอ้า เจ้าสิว่าจังใด คันว่าลูกอยากได้ แม่บ่ว่าแนวใด อีหล่าภาวดีนี่ แต่ต้องรู้กันไปว่าพี่ชายกับน้อง ไผครองความดีใจแม่ ไผครองความดีได้แม่เตรียมใจสิเว้นมอบ หอบใส่อกโอโยบ่แพงไว้ทอมีดง่า อีหล่าภาวดี ฟังคักๆ หมายความว่าจังใด แม่เจ้ากับอ้ายเมธิยะนั่นไปเฮ็ดคุณงามความดี ให้แม่เห็นก่อน แม่จังสิแบ่งสิปัน ตกลงกันเอาน้องกับอ้ายสิเฮ็ดได้บ่ เฮ็ดคุณงามความดีจังใดเดี๋ยวนี้ เอาไปเฮ็ดหยังก็เฮ็ดไฮ่นั่นนาพุ้นล่ะ ปลูกมันปลูกอ้อยปลูกอิหยัง สิปันก็บ่ปัน สิแบ่งก็บ่แบ่ง อันมีข้อแม้อยู่ว่าติ มีข้อแม้ ต้องไปเฮ็ดให้ความดีให้แม่เห็นซะก่อน แม่จังสิแบ่งสิปัน ว่าจังใด พอใจ ว่าจังใดไอ้เมธิยะ เจ้าคือนั่งบ่ปากบ่ติง แต่เอาปากมานำอยู่บ่เดี๋ยวนี้ ว่าจังใดล่ะนาง อีแม่ลาวบ่ปันบ่แบ่งพะนะ เอา อยากให้ไปสร้างคุณงามความดีแข่งกัน เอาอีแม่ลาวเว้าจังซั่น อ้ายก็เฮ็ดดีนำเฒ่าแม่ตั๋ว อีแม่เว้าความใดอ้ายก็เว้าความนั้นล่ะนาง มันก็เป็นย้อนเจ้าหั่นตั๋ว เป็นย้อนอ้ายจังใด คันว่าปันว่าแบ่งมันก็บ่ได้ยากได้ซ่าปานนี้เด้เดี๋ยวนี้ อ้าว อ้ายก็ขินคำอีแม่บ่ได้ล่ะเอ้ย จั่งใดไฮ่นา มันก็เป็นของลูกของเต้านั่นล่ะ อ้ายก็เลยบ่ได้อยากได้ปานนั้นล่ะนาง แม่นแล้ว เจ้าของบ่อยากได้ อันผู้อยากได้มันอยากได้พอตายล่ะตั๋ว โอ้ย อยากได้ โอ้ย อยากได้ อยากได้ แต่เนาะ เจ้าก็ได้เนาะ เอาไปแล้วมันสิเอาไปมุ่มบ่ล่ะนาง หั่น เป็นหยังสิบ่มุ่ม ก็ไปเฮ็ดไปสร้างให้มันฮ่างมันมีหั่นตั๋ว นาพ่อนาแม่ก็สิรักษาไว้ซั่นตั๋ว โอ้ สิรักษาไว้อยู่ว่าติ กะจักแล้วเนาะ เกิดได้ใหญ่มานี่ อ้ายบ่เห็นน้องเห็นนุ่งเฮ็ดไฮ่ใส่นาจักเทื่อ แต่อ้ายกับแม่นี่ส่งให้ไปเรียนนี่ก็เรียนบ่จบ เป็นหยังสิบ่จบเดี๋ยวนี้ มึงจบ ก็จบปานนั้นล่ะ มึงจบปริญญาใด อาซีงะ โอ้ย จั่งซั้นล่ะ เรียนบ่จบ มึงว่าอ้ายนำแม่นี่เบิดไฮ่เบิดนาจักท่งเนี่ย ส่งมึงไปเรียนหั่นน่ะ หมายความว่าได้ว่าสิอยากเรียนจักเม็ดได้ล่ะ เจ้าก็แม่นตั๋วเขียนข่อย ก็ว่าอยู่หั่นล่ะ เอ้ย อยากให้ข่อยเป็นครูเป็นคัน หรือเบิ่งข่อยบ่อยากเป็นพระโลพระงาม เอาก็ธรรมดานะ อ้ายก็เรียนบ่จบเนาะล่ะ ก็อยากให้เป็นหน้าเป็นตาต่อครอบครัวนี่ เจ้านี่รับราชการตั๋ว ข่อยว่าข่อยบ่เรียน ข่อยบ่อยากเป็นครู ข่อยบ่อยากเป็นครู ก็บังคับให้ข่อยเรียน ข่อยขี้แดดขี้มูกเด็กน้อยก็พ่องนั่น ยังบังคับข่อยอยู่ มันก็ธรรมดาแหละนาง เป็นราชการมันได้สวัสดิการตั๋ว แพงดีตั๋ว บ่ได้เป็นครูเป็นคันก็ได้ผัวฝรั่งอยู่ดอก ให้ถามแน่ ให้ถามแน่ซั่นน่ะ ถามนี่หยัง บักน้องเขยมันไปไส พู้น มันไปในเมืองแวงใหญ่พู้น โอ้ย ไปแวงใหญ่พู้น เออ มันไปซื้อสิ่งซื้อของอยู่ โอ้ย มันไปซื้อหยังล่ะ มื้อนี้มันวันวาเลนไทน์เด้มื้อนี้ มันไปซื้อพรมมาให้ไก่นอนมันว่า ฮะ ไปซื้อพรมมาปูให้ไก่นอน บ้านป่าแม่งามนั่นไก่เขานอนพรมพุ้นบ่นาง เขามักเลี้ยงไก่ก็สิไปจั่งซั้นล่ะเนาะ บ่ ปูพรมให้ไก่นอนตั๋ว โอ้ยเนาะ เอา คันอีแม่ลาวเว้าจั่งซั้น อ้ายก็เห็นดีนำอยู่ล่ะ เอา บัดนี้เฮ็ดคุณงามความดีจั่งใดแน่ลาวว่าหั่นนาง จักแล้ว ข้อยก็บ่เคยเฮ็ดจักเทื่อนาก็ได้ อีแม่ว่าให้ไปสร้างคุณงามความดีแข่งกัน ไผเฮ็ดดีก็ต้องได้ ไผทำชั่วบ่ต้องเอา ลาวว่าจั่งซั้น โอ้ย สิแข่งกันอยู่บ่ ก็เฮ็ดนำกันซะ ว่าหยังล่ะนาง เฮ็ดนำกันนี่แหละ อ้ายสิซอยดอก มันบ่ยากดอก เฮ็ดไฮ่ใส่นาซื่อๆ เฮ็ดไผเฮ็ดมันนั่นล่ะ มันจั่งสิได้หลายกว่าหมู่ ไผเฮ็ดดีหลายก็ได้หลาย ไผเฮ็ดดีน้อยก็ได้น้อย ผู้ใดบ่เฮ็ดก็บ่ต้องเอา จั่งซั้นล่ะ อ้าว ก็จั่งซั้นบ่ยากดอกล่ะ ก็แบ่งสัดแบ่งส่วนกันแล้ว ไปเจ้าไปไฮ่ไปนานอนไฮ่นอนนาซะบัดนี้ เออ สิไปไฮ่ไปนาน่ะ สิไปนำกันอยู่บ่ มันบ่ยากดอก ภาษาเฮ็ดนาซื่อๆ สิไปนำก้นดอกนาก็ได้ มันแฮ่งฮ้อนแดดอยู่ยามนี้ เจ้าบ่จักบ่ เออ กูก็ฮ้อน เจ้าออกไปก่อนโลดนาก็ได้ อ้าว ก็จั่งซั้น อ้ายไปก่อนเด้อนาเด้อ จ้า เออ ไปก่อนบัดนี้ บัดนี้นา ถึงบนสร้างนา ทรงคำมูลสิยุ่งยายนา แม่ใหญ่เอ๋ย มูลสิตกดอกแก่ไผ ระวังน้องและอ้าย บัดสุดท้ายจั่งเบิ่งกันแม่ใหญ่เอ๋ยนา ในตอนนี้อาตมาพระอาจารย์ ยุทธานา ผู้เอ่ยร้องตามหน้าที่เมธิยา เทศน์ไปตามธรรมะที่เพชรทองเปิ้นปองปันนา ในตอนนี้เมธิยากะหมายมั่นละ กะหมายใจอย่างเต็มที่ ว่าสิทำความดีแข่งน้องสาวให้ได้ บัดสุดท้ายสิซ้ำได้แม่ใหญ่เอ๋ยนา หรือว่าความน้อคิดไว้ อาจสิแปนดอกภายหลังอาจนี้น้อมนา เดี๋ยวนี้ยังบ่ทันเกียมกะเรื่องเล่าบ่ทันมวยนา ส่วนปลูกยาผักนั่งยา เข้าที่ดำไว้ในนา ถ้าเวลาสิเก็บเกี่ยวปลูกข้าวเหนียวข้าวเจ้า แล้วแต่คนสิเฮ็ดสร้างกฎหมายห้ามเพิ่นบ่มีนา ผู้ฟังเอ๋ย ในตอนนี้มีที่ยาเนาะผู้พี่นา มีเมียพังสิตัดสินลิ้นบ่เคยสอพ่อดอกก็กำหรือกำตาลละ หวานเป็นหวานส้มเป็นส้ม ลมมุสาบ่ได้ล่วงเวียกการงานดอกทั้งปวง เฮ็ดไปตามหน้าที่บ่มีเว้นดอกว่างวันนา แต่มื้อนั้นนะ จนมาฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยาน ขยันทำกิจการ อันเวียกงานกว่าความเว้า ทั้งผู้เขาเป็นน้องนะ สองผัวเมีย หน้าบ่ซูม ทั้งผู้แม่พาตกหลุมละ ละฟังคำสาปเนาะ ซอเว้าลูกสาวเหงาแต่ผู้เดียวนี่น้อมนา ผู้ฟังเอ้ย สาดลูกสาวเก่งเว้า ลูกชายเก่งการกินนะ ผู้หนึ่งแนวงูพิษ ผู้หนึ่งแนวน้ำหมูเก่งขยันดูนา มาเลยเอาไปฟ้องนายเจ้าของว่าหมูซั่วมัวแต่เกียจแต่ขาน มาเลยฟ้องแก่เจ้านายนา แม่ใหญ่เอ้ย มีที่ยาเนาะผู้อายนา ตกลงฝ่ายสิเป็นหมู ภาวะนี้เป็นหมา ได้เห่าหอนขยันซ้ำมา คำนี้อุปมาไว้มันจนใจ ผู้สันซื่อคือโบราณเนาะกะเว้า แถลงเอื้อนดอกเอ้ยไข่ แม่ใหญ่เอ้ยนา ว่าทำดีได้ดี มีที่ไหน คนทำชั่วกลับได้ดี มีถมไป ดีอยู่ไหน ชั่วอยู่นั้นคู่กันมานา แม่ใหญ่เอ้ย ตามได้คนทำชั่วนา ยังสอพอยังเต็มที่ ผู้ทำดีแทบแย่ บ้านโดนเสียฟาดใส่หลังนา แม่ผู้เที่ยงคือตาช่าง ก็เลยเกิดเอ็นเอียง เอ็นน้องสาวเป็นคนดี กว่าพี่ชายตั้งหลายเท่า ในตอนนี้สิสู่เขาได้หรือไม่ คอยฟังไปให้เจียมเจียม เตรียมตามไล่กะแม่นแปงแก้วมาน สดเหล้าไม้นา ในตอนนี้สร้างความดีปวนยากหาย อันความส่วนได้แซงคิ้วกิ่ว เท่าใดกะบ่ทัน เลียนบ่หันคือน้อง ท้อเพื่อนตมมา กะเลยเพื่อนละ คือกะเพื่อน บ่มีคือการเรียนหนังสือ ว่าแม่นป้องก็เพื่อน เขียนแล้วอ่านบ่เป็นนะ แม่ใหญ่เอ้ย หลงไหลเส้นด้วยมือสายนะ แสนเสียดาย บาดพลาดท่านา ละคนแม่เสือน้อลูกหลา สิเป็นบาปนา อ้างมโนสิเป็นบาป อ้างมโนนั่นละนา ศรัทธาโย โอ้ น้อม น้อม เมื่อนายเมธิยะและภาวดีถูกแม่ตุรุณีสั่งว่า ให้สร้างคุณงามความดีแข่งกันแล้ว เมธิยะพร้อมด้วยภรรยา ก็ตั้งหน้าตั้งตาทำกิจการงานทุกอย่าง หนักก็เอา เบาก็สู้ไม่รู้หนี ถึงจะเหนื่อยเพียงไรก็ไม่เคยบ่นแต่อย่างใด สำหรับน้องสาวภาวดีนั้นและสามีของเขานั้น ไม่เคยทำอะไรเลย เอาแต่นั่งอยู่ที่บ้านและเที่ยวเตร่เฮฮาเล่นการพนัน พูดนินทาพี่ชายและพี่สะใภ้ให้มารดาฟัง ธรรมดาของคนแก่คนชราเมื่อได้ฟังคำใครประจบประแจงเอาอกเอาใจดีแล้ว ก็จะเกิดความรัก เกิดความเอ็นเอียงเป็นธรรมดา บัดนี้หันมาฟังนางภาวดีจะออกเอ่ยเผยว่าจีว่าอย่างไร น้อมจิตใจรับฟังนิทานธรรมต่อไปเถิดท่านสาธุชน บัดนี้นา ละขอสุราโปรดเศร้ากอง หันมาฟังโตกอง ลูกสาวหลานอย่าเฝ้าบนเจ้าหัวหลาน จานมงคลออกคารมอีกครั้งอย่าสั่งนา ว่านายหลาน นา เอาให้เจ้าภาพทานสมเจตนาหมาย เรื่องทางเอียงทางง่าย บ่เกี่ยวหยังดอกทั้งสิ้นนะ ที่ไผมันฉันคุณค่า ไผเป็นหมูเป็นหมา คงสิฮู้เขาเฮียน พวมสิหาแปนเตียนกำลังทางภูมิใหม่ ประสงค์ได้ดอกจวนเผานะ ระหว่างสองลูกเต้าได้ญาติแย่งดอกม่วนกัน ผู้สำคัญบ่ทันตาย ผู้เฮ็ดดีกำลังแย่ ไผสิเจอเหี่ยวแสบ พวงเห็นกันบันบ่ ตอนนี้ลิ้นสอพ่อภาวดีผู้น้อง กำลังเข้าว่าส่วนใช้นะ ใส่ลวดลายและลูกไม้เอาใจแม่ให้ไหลลง เพื่อประสงค์อยากของมูลแต้มผู้เดียวกันเอาไว้ ไหมบ่เยิงทำให้โยง บุ้งบ่เพเอามีดพาเพื่อให้ทางมารดา เสื้อคาลมทุกๆด้าน แต่งานสร้างบ่เก่งหยังนะ ละคอยแต่นั่งอยู่บ้านเอาใจแม่มารดาตน เวียกบ่สนงานบ่เฮ็ดพูดจามปะลุ่มเล่าหอ ยามมารดาหิวข้าวกาดย่อผ้าออกมาป้อน ป้อนมารดาแล้วกะยอง เวลาหอนกำพัดมีนะ นับตั้งแต่มื้อนั้นจนมาฮอดมื้อนี้ แม่การเสื้อยังตายใจแนวใดๆ สิเว้นเบิดมอบมาให้เป็นองค์ ย้อนลาวหลงคาลมโพธิเป็นลูกสาวลา ภาวดีเบิดทุกสิ่งแต่ส่วนลึกของความจริง แม่เพิ่นบ่ฮู้ว่าขานพอง ก็เลยยองว่ายกยอมนะ ไผเป็นไผ ไผเป็นอ้อ แม่บ่ทราบกกใบ ใส่คำตัวและคำอยู่แต่อย่างเดียวกำพ่อแล้ว ไผสิสั่งก็ตามแล้ว ขอมารดาข้อยนั้นเสื้อเฮ็ดหน้าเนื้อใจเสือ หาตัวใดสิเสื่อมพ่อกะสุดแท้ แต่สินสั่งนะ เอาความสวดใส่บัง เอาเคียงครั้งมายาม ปิดตีสนิทกับมารดา ดามพี่ชายพ่อปานน้อง ไผสิร้องกับข้อย ภาวดีบ่เคยหวั่นซื่อว่าการแข่งขัน คันบ่ได้ด้วยเล่ห์ต้องเอาด้วยดอกซ้อนกล สมพ่อปนกะจังปนได้สักอย่างกะเป็นเอา บ่นินทาพี่ชายโตให้แม่ฟังจนเบิดเกลี้ยง ยอมสีเหลืองให้เป็นแหล่ เฮ็ดสีขาวให้เป็นมุยเพื่อให้มารดา กุยเมธิยาผู้อายตนข้อย กะเสิญสวงนะ ในมื้อนี้ข้อยนะหวังหางบ่วง ประสงค์ใส่แต่มูลมั่งแม่ สังน้ำยามได้บอกว่าฟังละยามนั้น เมืองสวรรค์อยู่เทิงฟ้า ต้องลงมาให้ห้องนางปงบทบาท เอวังด้วย ปักกาลานชาเนียง พี่ชายข้อย บอกว่าดินสั่นดอกนา สัตว์ทั้ง โอ้ย จะแม่นยากแท้เด้ใหญ่เอ้ย ยากนำไฮ่นำนา สิปันก็บ่ปัน สิแบ่งก็บ่แบ่งจักเทื่อ แม่ข้อยก็ได้ เว้าดีแล้วก็แล้ว เว้าฮ้ายแล้วก็แล้ว ส่ำแก่ไม้ทั้งปลาย ลูกสาวหล่าเขาว่าปันต่อแม่แบ่งต่อแม่ เขาก็ปันก็แบ่ง ใหญ่เอ้ย จะแม่นข้อยยากตายคอแหล่มันซะ บ่ได้ดอกใหญ่ คันบ่ได้ด้วยเล่ห์ก็ต้องเอาด้วยกลตั๊วเนาะ ใช้กลบ่ได้ก็ต้องใช้มนต์ ใช้มนต์บ่ได้ก็ต้องใช้พระคาถาหรอกข้อยว่า ใช้พระคาถาบ่ได้ข้อยก็สิใช้ปัญญา คันแม่นใช้ปัญญาบ่ได้ ข้อยก็สิปล้นเอาโลดละมื้อนี้ใหญ่ เว้าเพียกหน้าเพียกหลังคือกะปอมมันเพียกไม้ แต่กี้ก็ว่าบ่ทันมีลูกมีผัวมา บ่ทันพิจารณาดอกพันใหญ่ บัดนี้ข้อยได้ลูกได้ผัวมาแล้วก็บ่พิจารณาจักเทื่อ ผัวก็เป็นผัวธรรมดาได้ใหญ่ ได้ฮอดผัวฝรั่งพุ้น จากประเทศสวิตเซอร์แลนด์พุ้นเด้ข้อยหั่นน่ะ ชื่อว่าจอห์นนี่ เทเลอร์ ได้ผัวมาก็บ่เป็นจังหวาสีชมพูจังหวาดอกใหญ่ ส่ำกับตอกมัดก้าดำนาแล้วเหยียบใส่ตมหั่นละ เรื่องแฮงว่าได้ผัวฝรั่งสิร่ำสิรวยคือไทบ้านไทเมืองเพิ่น จะแม่นเอาผัวผิดคัก ได้ฝรั่งขี่นกตกเครื่องบินใหญ่เอ้ย มาอยู่เฮือนบ้านป่าไม้งามสะแตกฮอดเหล้าขาว มันก็คืออีแม่ลาวว่าหั่นล่ะ อีแม่เว้ามาก็ได้ก็ถืกความอีแม่ลาวเบิดหั่นล่ะ แต่ก็เถียงไปจังซั่นล่ะใหญ่เนาะ ผัวเจ้าของไผสิว่าบ่ดี เจ้าของก็ย่องไว้ก่อนล่ะเนาะใหญ่เนาะ อันได้ผัวฝรั่งมาก็บ่แม่นว่าบ่บอกบ่สอนเด้ใหญ่เอ้ย บอกสอนซุมื้อมันหั้นบ่เอาความข้อย ก่อนสิเข้าบ่อนนอนหลับก็ซิมกันซะเด้ใหญ่ ข้อยว่า อันพี่จอห์นนี่ ข้อยว่า อีแม่ให้ไปสร้างคุณงามความดีแข่งกันกับอ้ายกับพี่นาง เจ้าก็ไปเฮ็ดเวียกเฮ็ดงานซ่อยข้อยแหน่เป็นหยัง ข้อยว่าจังซี่ใหญ่ ข้อยบอกผัวข้อยหั่นนะ มันว่าจังใดจังฮู้จักบ่ โอ้โน อีพามึงเศร้าเว้า คันกูไปเฮ็ดไร่เฮ็ดนา กูก็สิได้ตากแดด มันว่า ห่วย ตากแดดจังใดน้อบาดนี่ เฮ็ดนาเขาก็ตากแดดซั่นตั๊ว แต่เมียซาวไร่ซาวนา หลังก็ต้องสู้ฟ้า หน้าก็ต้องสู้ดินละอ้ายเอ้ย ไปเฮ็ดให้อีแม่ลาวเห็นซะก่อน ลาวจังสิปันสิแบ่งให้ มึงเศร้าเว้า อีพาว่าดิ มาเว้าเรื่องเฮ็ดไร่เฮ็ดนายามหลับยามนอน เอาสิเซาจังใด เจ้าบ่ไปไร่ไปนาจักเทื่อ มันสิได้บ่นาอีแม่หั่นน่ะ ไปเฮ็ดแหน่เป็นหยัง มึงสิเซาบ่เซา ถ้าบ่เซากูสิตบปากมึง มันว่าจังซี่แหละใหญ่ ข้อยก็เซาโลดล่ะเนาะ ฝรั่งมันผู้บักใหญ่หนึ่ง ไผสิไปหารสู้มัน เว้าดีแล้วก็แล้ว เว้าฮ้ายแล้วก็แล้ว ใหญ่เอ้ย บ่อยู่เฮือนอยู่ซานจักมื้อ ผัวข้อยนั่นใหญ่ เช้ามาก็อุ้มแต่ไก่ตี แลงมาก็อุ้มแต่ไก่ตี เดี๋ยวนี้ก็บ่อยู่เฮือนอยู่ซานเด้ใหญ่ พุ้นล่ะ ไปในอำเภอแวงใหญ่พุ้น ไปซื้อพรมมาให้ไก่นอน มันว่าจังซั่นล่ะใหญ่ จะแม่นยากแม่นซ่าแต่นำผัว ไอ้เมธิยากับพี่นางออกไปนอนไร่นอนนา สร้างคุณงามความดี ปลูกอ้อยแซวสะอยู่ บ่จักปลูกอ้อยแหน่ ปลูกมันแหน่ บัดผัวข้อยละบ่เป็นซาดใหญ่เอ้ย อิจฉาเขาอยู่ดอก ก็ว่าบ่เป็นหั่นล่ะ มื้อนี้ก็สิออกไปไร่ไปนาหั่นล่ะใหญ่ บ่ให้อีแม่ลาวเห็น กิจวัตรประจำวันข้อยก็บ่ได้ไปหยังดอกใหญ่ ก็ไปนอนขาขึ้นห้างอยู่ท่งนาพุ้นล่ะ แนวข้อยเฮ็ดหยังบ่เป็นเนาะ สิให้ข้อยไปเฮ็ดจังใด ก็เลยออกไปไร่ไปนา อีแม่ก็เลยฝากแนวอยากแนวกินไปเฮ็ดกินเที่ยงนี่ล่ะ เพิ่นก็เลยฝากบักฮุ่งสองหน่วยกับบักเขือสองถุง ว่าไปเฮ็ดสู่อ้ายสู่พี่นางกินเด้อพะนะ ก็สิได้ตำบักฮุ่งนี่ล่ะกับซุปบักเขือนี่ล่ะสู่อ้ายสู่พี่นางกินใหญ่ พอแต่ไปฮอดไร่ฮอดนาก็เลยไปดังไฟไว้ ดังไฟไว้ใต้ตะล่างเถียงหั่นล่ะ ว่าสิต้มบักเขือซุป ก็ขึ้นมาเทิงเถียงก็มายำบักฮุ่งปกๆ เป๊กๆ ว่าสิตำบักฮุ่งถ่าอ้ายถ่าพี่นางขึ้นมาจากไร่จากนาพุ้นล่ะใหญ่ แต่ว่าก็ยำบักฮุ่งได้บ่พอคาวดอก ได้ยินแต่เสียงมอเตอร์ไซค์แต๊ดๆๆๆๆ มา ก็เลยเหลียวเบิ่งอยู่หัวเถียงนา หัวแดงจึ่งคึ่งใหญ่ ฝรั่งบักจอนนี่เทเลอร์มานาก็ยังว่า ตั้งแต่เอากันมาก็บ่เคยมาไร่มานาจักเทื่อใหญ่ อันมื้อนี้ลาวมาไร่มานา มันสิเกิดเหตุเกิดภัยอิหยังน้อ ฝรั่งมานา ข้อยว่า พอแต่มาฮอดเถียงนา มันก็จอดมอเตอร์ไซค์ไว้ใต้ตะล่างเถียงหั่นล่ะใหญ่ มันก็ขึ้นมาหาข้อยเทิงเถียง มันก็เอิ้นใส่ข้อยโลดใหญ่ โอ้ อีพา มึงเฮ็ดอีหยัง กูสิมาเอามันนี่ โอ้ย อีหยังน้อมันนี่หั่นนี่ ฮู้จักแต่มันแก้วกับมันสะเพราเท่านั้นเด้อ ข้อยว่า อันโน โน โน มันนี่มีแต่มันแก้วและมันสะเพรา ข้อยก็ว่าจังซี่ล่ะใหญ่ ข้อยตอบมัน โอ้ มึงคือซั่วตายแท้ มึงบ่ฮู้จักเงินบ่ เงิน 5,000 บาท กูสิไปตีไก่ กูติดหนี้เขาไว้ เขาสิฆ่ากู เอาเงิน 5,000 สิไปตีไก่ เยส ห่วย มาไร่มานา ไผสิเอาเงินเอาคำมานำเนาะ บาดนี้เนาะ ข้อยว่า ข้อยก็ว่าบ่มี บ่มีล่ะใหญ่ มาไร่มานา ไผสิเอาเงินเอาคำมานำ เขาอยากได้ก็ไปเอานำอีแม่ในบ้านพุ้นล่ะ อีแม่ลาวจั่งมี ข้อยว่า ข้อยก็ตั๋วมันใหญ่ บาดใดแท้ข้อยก็เอามาอยู่ดอก เบิดเนื้อเบิดตัวข้อยก็มี 3,000 นี่ล่ะใหญ่ ข้อยเสี่ยงไว้ในเสื้อน้อยข้อยนี่เด้ ข้อยฮูดซิปไว้อย่างดีพุ้นเด้ใหญ่ 3,000 หั่นน่ะ อันผัวกับเมียกันเอาเงินเอาคำไว้ใสมันละฮู้จัก ก็ยังว่ายายเอ้ย ข้อยก็ว่าบ่มี บ่มี ข้อยก็ปิ้นหลังมายำบักฮุ่งต่อ ได้ยินแต่เสียงบะลึงตึงตัง อันว่าแม่นมันสิย่างลงบันไดใส่เด้ใหญ่ บาดแท้ๆ มันละย่างมาลากเอาแถวคอข้อยนี่ล่ะใหญ่ มาลาวไปลาวมา ข้อยก็เคิ้มซั้นเด้บาดนี้ เสื้อชั้นในข้อยก็ขาดลง เงิน 3,000 ก็เหี่ยปุ๊บลงโลด ใหญ่เอ้ย บักฝรั่งมันฮ้องขึ้นเบิดทีบ อ้าว ไสว่าบ่มีเงิน มันว่า คำไปละเฮ็ดคูลู่อยู่ เงิน 3,000 ข้อยเหี่ย ใหญ่ มาคำไปละเฮ็ดคูลู่อยู่ มันว่า ข้อยก็ย้านมันเอาเงินไปได้ล่ะเนาะ ใหญ่ เงิน 3,000 เหี่ย ก็เลยเต้นคุบเอาเงิน ยาดกันไปยาดกันมา ฟืดฟัดไปฟืดฟัดมา ใหญ่เอ้ย อันแงกหน้าใส่มันบาดหนึ่ง กำปั้นข้างขวามันละหลุบเข้าขุมตาข้างซ้ายข้อยดังตับโลด ใหญ่ มันว่าข้อยบ่ปล่อยเงินให้มัน ว่าฝรั่งกำปั้นมันละบักใหญ่หนึ่ง ใหญ่เอ้ย กำปั้นฝรั่งข้อยก็เซทะไลทะไลทะไล เกือบตกเถียงนา ก็ยังว่าใหญ่ มันเอาเงินไปบ่ทันได้เด้ยาย เงิน 3,000 มันอยู่ในกำมือข้อยนี่ละ มือข้างซ้ายข้อยงุ้มขุมตาไว้ มือข้างขวาข้อยกำห่อเงินไว้ ใหญ่เอ้ย มันมาซ้ำอีกเทื่อสองติละแนวมันนั่นนะ ซ้ำก็บ่ซ้ำซื่อๆ มันมาตีนยันบักแอวข้อยมื่นสาดตกเถียงนา ก็ยังว่า โอ้ย ต่ำซะก็ไคเถียงนาก็ได้ ใหญ่ ตกก็บ่ตกซื่อๆ เถียงนาก็ได้ ข้อยค้างหม้อต้มบักเขือไว้ทางใต้พุ้น ตกลงไปก็เต็มๆ เลยแหล้ว ใหญ่เอ้ย นี่บอกเพราะว่าเพิ่นว่าลูกเต้าบ่ฟังความพ่อความแม่ ผีสิแก่ลงหม้อนรก มันสิถืกข้อยนี่บ่ ใหญ่ ข้อยก็สูนซะแล้วเนาะ ตั้งแต่เกิดมา แม่ก็บ่เคยฆ่า อ้ายก็บ่เคยตีจักเทื่อ ภาษาผัวมันคือสิเก่งโพดเก่งโพ แต่ข้อยว่า ข้อยก็จ้อนสิ้นขึ้นแล่นขึ้นเทิงเถียงนาซะแล้ว ใหญ่ จ้อนสิ้นขึ้นแล่นเทิงเถียงนา ก็เลยเอามือชี้หน้ามัน หยุด ข้อยว่า บักจอนนี่ บักฝรั่งตาแตก บักหัวดำ โอ้ อีหัวแดง เว้าโตดหน้าโตดหลังเราข้อยบาด ข้อยสูนเนาะ ข้อยย้านข้อยสู้มันบ่ได้ ข้อยก็หาอาวุธป้องกันโตโลดแหละ ใหญ่ เหลียวไปเหลียวมา เห็นสากกะเบืออยู่ครก ก็เลยกำลังสิตำบักหุ่ง เหลียวไปเหลียวมาได้สากกะเบือ ใหญ่ ข้อยก็เลยเอาสากกะเบือนี่ล่ะชี้หน้ามันโลด ข้อยว่า หยุด ข้อยว่า มึงเห็นบ่อีหยังนี่ มึงคือสิเก่งโพดเก่งโพแท้ มาฆ่ากูตีกูนี่ มึงเห็นบ่นี่ โอ้ สากกะเบือ เออ สากกะเบือหั่นล่ะมื้อนี่ มึงสิเอาไส มึงสิเอาหน้าผากหรือมึงสิเอาง่อนตอ มึงสิฟื้นนี่หรือมึงสิฟื้นโรงบาล มึงเว้ามา ข้อยว่า โอ้ ค่อยเว้าค่อยจากัน มันว่า บ่ค่อยเว้าค่อยจานำไผล่ะมื้อนี้ มึงเฮ็ดให้กูสูนปานนี้ ตั้งแต่เกิดมาแม่ก็บ่เคยฆ่ากูปานนี้จักเทื่อ มึงคือสิเก่งโพดเก่งโพแท้ ข้อยก็เลยนับหนึ่ง สอง สามในใจนี่แหละ ใหญ่ ข้อยก็โยนสากกะเบือไปเบิดแฮงข้อยนี่แหล้ว ข้อยก็หมายว่าสิใส่หน้าผากมันคักๆ หั่นล่ะยาย แต่ว่ามันบ่เป็นคือความคิดข้อยซะเด้บาดนี้ สากบ่ถืกหัวผัว แนวมันนั่น ใหญ่ ถืกไพหญ้าเถียงนา บักฝรั่งผีบ้านี่หลบสากข้อย โอ้ย ฮังแตนต่อกำปั้นพุ้นนะ สากถืกฮังแตน ใหญ่เอ้ย อยู่เพิงไพหญ้าเถียงนา บ่จักสิหนีผัว บ่จักสิหนีแตน บันไดทางนาเจ็ดขั้นแปดขั้น ข้อยบ่ได้ก้าวพอสามขั้นเด้ยาย ข้อยมื่นตะลุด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  ลงเถียงสิ้นงุ้มหัวปึ๊บเลย แตนผีบ้านี่ก็ไล่ตายตั้งแต่ข้อย บักฝรั่งผีบ้ายืนจึ่งเคิ่งหัวแดง อยู่เทิงเถียงนามันก็บ่ตอดบ่ไล่ แตนนี่ละคุณ ข้อยว่า แตนบ่ดิบบ่ดี มื้ออื่นนี่นะ กูสิเอาไฟสุมมันเทิงเถียงเทิงแตนโลด ข้อยว่า เป็นไห้เป็นหื่นพะโล ข้อยแล่นหนีแตนวิดแล้วก็ลงมานั่งไห้อยู่ใต้เถียงนานี่แหละ ใหญ่ คันแม่นฮู้จั่งซี้สิเอาเงินให้มันดีๆ ซะ ไคดอก 3,000 สิบ่ได้เจ็บโตปานนี้ ข้อยว่า ลงมานั่งไห้อยู่ใต้เถียงนา โดนเติบบักฝรั่งผีบ้านี่มานำลงมาซะเด้ ใหญ่ มานำลงมาอ่อยข้อย เจ้าฮู้จักบ่ ฝรั่งมันอ่อยคนไทยมันว่าจั่งใด ใหญ่ มันเอามือลูบหัวข้อย มันก็ว่า ซาว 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 มันว่า ภาวดีซาวไห้ ซาวไห้ อีหล่าคำแพงแก้มแดงมาลาซี ภาวดีซาวไห้ มันว่า ฝรั่งมันอ่อยข้อยไง ข้อยก็ว่า กูบ่เซา ข้อยว่า มึงฆ่ากูตีกู กูสิไปบอกแม่กูอยู่ในบ้าน กูสิไล่มึงกลับประเทศสวิตเซอร์แลนด์ กูสิบ่ให้มึงอยู่นำ ข้อยว่า มึงไห้ไปบอกแม่มึง คันมึงบอกแม่มึง มึงสิได้หน้าบ่ อีขี้คอก มันว่า ห่วย มันสิบ่แม่นความผัวซะบ่ใหญ่หั่นนี่ อี อีแม่ลาวก็บอกไว้แล้วว่าไผไปสร้างความชั่วอยู่ตรงไฮ่ตรงนา อีแม่ลาวจับโตได้ไล่โตทัน ลาวสิบ่ให้ไฮ่ให้นา คันข้อยให้ไปบอกอีแม่ว่าผัวฆ่าผัวตีข้อย ข้อยสิได้นานำเขาบ่ล่ะ ใหญ่หั่น บ่ได้ดอก ใหญ่ต้องใช้แผนซะก่อน พอดีเหลียวเห็นไอ้เมธยากับพี่นางกำลังขุดกันแท่นาอยู่หัวไฮ่ปลายนา ก็สิให้ไปในบ้านไปตั๋วอีแม่ ว่าไอ้เมธยากับพี่นางรุมฆ่ารุมตีข้อย ข้อยสิว่าจั่งซี้ดอกใหญ่ อีแม่เว้าหยังลาวก็เชื่อดอก ชาติว่าผู้เฒ่า บ่ได้มาไฮ่มา นานำลูกนำเต้าจักเทื่อ ตั๋วเช้าตั๋วแลงลาวก็เชื่อดอกใหญ่ ว่าแล้วก็สิทำท่าไห้เข้าไปในบ้านซะก่อน สิไปตั๋วว่าอ้ายฆ่าอีพี่นางตี สิว่าจั่งซี้ล่ะใหญ่ เป็นพยานซ่อยกันเด้อ บ้านป่าไม้งามอันนี้ คันอีแม่ถามก็ว่า แม่นอยู่ เห็นบักเมธยาตีอยู่ ก็ว่าจั่งซี้เด้อใหญ่เด้อ ว่าแล้วก็สิทำท่าไห้ไปซะก่อนอันนี้ แม่อยู่เฮือนบ่น้อหั่นนี่เนาะ โอ้ย ไห้ทำนองใดเนาะบาดนี้เนาะ พ่อใหญ่แม่ใหญ่เอ้ย มาแต่เพลนั่งเคี้ยวหมากอยู่ซ่านนี่ เสียงผู้ใดไห้มานำทาง โอ้ย มันคือเสียงอีภาวดีแท้หั่น พุ้นน่ะ งุ้มหน้าไห้ย่างผ่าบ้านเผอเบ้อมาพุ้นน่ะ แม่เอ้ย โอ้ย เป็นผู้ใดนั่น อีภาวดีบ่นั่น ไห้ผ่าบ้านมา แม่นอีภาวดีบ่ โอ้ย เจ็บตาบ่เห็นหุงเข้าเฮือนแล้วล่ะ เป็นหยังภาวดี เจ้าเป็นหยังอีหล่า โอ้ ย เป็นหยัง เปิดหน้าก็บ่กันน่ะ ว้าย สมาตาซ้ำบ่ปึกคือหมีแพนด้าแท้บาด แม่ โอ้ย แม่ เป็นหยัง เอ้ย มึงไปล้มกบตอบ่อีนี่ บ่เห็นหุงเข้าเฮือนแล้วล่ะ นั่นล่ะ มึงไปล้มกบตอบ่ บ่ แตนก็บ่ได้ล้มคุบ แตนก็บ่ได้ตอด ตอก็บ่ได้ตอด บ่ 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 เป็นหยังซั่นน่ะ เฮ้ย เฮือนเดียวกันนี่ล่ะ มันย้านกันได้ลื่น เฮือนเดียวกันมีผู้ใดแน่ ก็มีเมธยากับเมีย กับมึงกับผัวเท่านั้นตั๊ว นั่นล่ะ นั่นล่ะ บักโตกลางใหญ่นั่นล่ะ ผัวมึงบ่ตี ผู้ใดซั่นน่ะ บักเมธยา เอ้า เมธยาจั่งใด แต่กี้มันสมาดีกะดอม ฮักน้องฮัก ข้อยสิเว้าสู่ฟังแม่ เว้าเบิ่งกันน่ะ มันเรื่องราวมันเป็นจั่งใด เว้าแก่งๆ กันน่ะอีหล่า พอแต่เอาต้มปลาค่อมาส่งเจ้าอยู่ในบ้านแล้ว บ่ ผู้ใดหาล่ะต้มปลาค่อนั่น พี่จอนนี่เป็นคนตึก ฝรั่งก็ตึกแห่เป็นบาดห่ามันเอ้ย มันจั่งได้นาเนาะ มันก็เฮ็ดเป็นตั๊วเนาะ บักฝรั่งหว่านแหม่นคือหยังนี่ตั๊ว บ่ เออ บักจอนนี่ลูกเขยแม่นั่นหาปลาก็เป็นบาดนี่ ตึกแห เฮ็ดเป็นซุแนว เฮ็ดเป็นซุแนว จะได้ต้มปลามาส่งแม่ทุกเช้าทุกแลงนั่น บักจอนนี่เป็นผู้หาบ่อีหล่า พี่จอนนี่เป็นคนตึก หนูพาเป็นคนเฮ็ดค่ะ โอ้ย สมาเก่งคัก ลูกเขยข่อยแม่ใหญ่บ้านไม้งามเอ้ย แต่ข่อยละด่ามักหาขี้คร้านขี้โกยอยู่แม่ใหญ่ บาดนี้มันฮู้จักความว่าซั่น หาปูหาปลามาให้แม่เฒ่ากินได้ไปวัดไปเพล พ่อใหญ่แม่ใหญ่เอ้ย อันเว้าไปอีหล่าบาดนี้ ข่อยออกไปไฮ่ไปนามาส่งข้าวส่งน้ำแล้ว ก็เลยไปย่างอยู่เบิ่งอยู่เทิงเถียงนา เออ ไอ้เมธิยากับพี่นางลาวบ่เฮ็ดเวียกเฮ็ดงานอีหยังซั่นเด้ แม่เว้าจั่งเว้านี่จ้ะนี่ เขามาเฮ็ดหยังซั่นบ่ พวกกับเมีย บ่ นอนหาเหาให้กัน เด็ดแตกอยู่ปุปุอยู่ตั๊ว โอ้ย ไข่เหายำสิหน่วยใหญ่ก็ทอไข่ไก่นี่บ่ฮะนี่ บ่เฮ็ดเวียกเฮ็ดงานเนาะ นอนเฟียข้างเฟียแอวกันอยู่หั่นคือข้าวใหม่ปลามันนี่ บ่เฮ็ดหยังจัก บ่เฮ็ดหยังจักสิ่งจักอย่าง ปล่อยให้ไอ้จอนนี่สุดหล่อข่อยเฮ็ดอยู่ผู้เดียว อันฝรั่งผู้ขาวๆ จนว่าดำเบิดพู้นแหล้ว ตากแดด ตากแดดเบิดมื้อเท่าค่ำ มันสิยากหยังกันเป็นจั่งซั่นอีหล่า ก็เลยย่างไปบอกเขา อันพี่นาง ไอ้เมธิยาคือบ่ไปเฮ็ดเวียกเฮ็ดงานซ่อยผัวข่อยแน่ คือเอาเปรียบกันแท้นะ ก็คือจั่งได้ส่ำกันอยู่ ไปเฮ็ดเวียกเฮ็ดงานแน่เป็นหยัง ข่อยเว้าส่ำนั่นล่ะแม่ เออ บักเมธิยากับอีเมียมันนั่นบ่พอใจข่อยเว้า ข่อยเถียงเขา บ่พอใจ ไอ้เมธิยาแล่นลงมาเทิงเถียงนาพุ้น มาล็อกแขนข่อยไว้ ล็อกแขนข่อยคัดทั้งหลัง อันอีพี่นางนั่นมันมาซัดขุมตาข่อยดังตับโลดแม่เอ้ย เบิ่งเลยเป็นหยังตาดำปื้อๆ ว่ามันหมีแพนด้าเอาโลด อีแดงมันซะกำปั้นน้อยๆ หนึ่งล่ะอีหล่า มันซะเป็นเวิ้งใหญ่แท้ มันซัดสองเทื่อ ซัดสองเทื่อบ่ จ้า มันอิจฉาข่อยว่าข่อยดุข่อยมันกว่า ว่าบักจอนนี่ดุมันกว่า ว่าบักจอนนี่ลูกเขยเจ้านั่นดุมันกว่า มันเลยอิจฉาตาร้อน โอ้ มันก็เลยรุมฆ่ารุมตีข่อย เป็นฮ้ายปานนั้นติซั่น ผัวกับเมียมันก็ได้ แต่กี้มันซะว่าสิเฮ็ด ความดะ ความดี ความงาม ตะกี้มันก็ดีอยู่จังซั่นแล้ว ที่สำคัญเด้อแม่ ก็สิเว้าสู่เจ้าฟัง ว่าจังใดอีหล่า อันอีพี่นาง อีพี่นางแดงหั่นน่ะ อีแดงนั่นบ่ มันบ่ได้เอิ้นเจ้าแม่ย่าคือเก่าเด้ มันสิว่าจังใด บ่เอิ้นแม่เสี่ยวซะบ่ มันเอิ้นอีเฒ่าง่าย อีตายยาก อีแพงมูน อีแพงมั่ง อีตู่ มันว่าจังซี่ล่ะแม่ มันกูสิสูนได้คนละบ่หันบาด มันเป็นลูกไผ สิตายก็บ่ตายจักเทื่อ สิปันก็บ่ปัน นาก็ได้แพงไว้อกโยกอกโยกอยู่หั่น ปะโถ ปะโถ มันก็เว้าปานแต่อีลูกไผนี่แหม สิบ่ดีกะดอกกะเดี้ยแท้ ว่าแม่ปานนั้นบ่อีหล่า มันว่าปานนั้นซะแล้ว อีจินจิก อีจอนจอก อีกอกซอก อีกอซอ อีข้อตั้ง อีสระนัง มันว่าไปตัวทีบตัวแดน มันว่าหั่น น่ะ หัดมาแต่ไสละบาด ความป่อย จะไปเก่งคักแท้ลูก ไปวัดไปวาก็ว่าไปซื่อๆ เว้าพื้นเจ้า ว่าจังใดอีหล่า หมู่เพิ่นมาแล้วก็บ่มา 3 โมง 4 โมง ไปตูดเข้าตูดออก ล้างถ้วยล้างบ่วงอยู่หั่น เอา มันว่าให้เจ้าไปตัวทีบตัวแดนตัว มันว่าเจ้าไปมักหลวงพ่อ มันว่าหั่น ว้าย แม่ล้างถ้วยล้างชามซื่อๆ ดอกอีหล่า แม่บ่ได้มักหลวงพ่อเพิ่นดอก วัดวานั่น ครัวน่ะมันหก แม่ก็เลยเมี้ยนถ้วยเมี้ยนชาม ให้แม่หลวงพ่อสิมักแม่ก็บ่จักแล้ว นั่น บ่แม่นสิเว้าเป็นคือความเขาบ่จักดอก เฒ่านี่ก็ได้ นั่นล่ะแม่นี่ล่ะ เหตุมันก็เป็นจังซี่ เออ เรื่องราวมันเป็นจังซี่ล่ะ ที่ข้อยเว้าสู่ฟังนี่จ้ะนี่ คันมันเป็นจังซี่ มันสิยากหยัง บาดนี้แม่สิมอบมรดกให้เจ้ากับผัวหมดซั่นตั๊ว บักแม่ที่อยากกับเมียมันเป็นคนบ่ดีแล้ว แม่บ่ให้หยังมันจักแนว แม้แต่เข็มนี่ล่ะ แม่ก็สิบ่ให้อีหล่าบาดนี้ จังซั่นบ่แม่ แต่ว่าเจ้ามีข้อแม้เด้อ อันข้อแม้แนวใดล่ะแม่ เจ้าต้องเลี้ยงแม่อย่างเป็นธรรมตาย คาเข้าเน่าคาขายเด้ออีหล่า ภาวดี คันแม่ยกบุญยกมาให้เจ้าหมดแล้วอีหล่า ก็หมายความว่าสิมอบให้ภาผู้เดียว ก็มอบให้ตั๊ว แม่ที่อยากกับเมียมันคนบ่ดี เมียมันก็บ่ดี เว้าพื้นแม่ เอิ้นอีตู่ว่านี่แม่ ปะโถ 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 อันมอบก็มอบซั่นน่ะแม่ มันบ่ยากดอก ภาษาเลี้ยงเจ้าซื่อๆ หั่นน่ะ อันเงินประกันเฮ็ดบุญหาอีพ่อ ข้อยว่าสิชวนเจ้าเฮ็ดห้องน้ำถวายวัดพร้อมเด้ บ่ เอาเฮ็ดก็เฮ็ด แล้วแต่เจ้าสิเฮ็ด แต่แม่สิ ไปเข้าห้องน้ำ มันบ่มีหม่องสิเข้าซั่นดอก อัน แล้วแต่เจ้าสิจัดการ แม่สิมอบให้เจ้าเบิดเงินคำทุกสิ่งอย่างอีหล่า ภาวดี สิมอบให้ลูกให้เต้าเบิด เออ แม่บ่เก็บดอก แม่เฒ่าแล้ว ยามไปไสมาไสก็ไปยากมายาก แม่สิให้เจ้าเบิด อันเว้ามาเบิ่งก็น่ะแม่ อันใดสิมอบให้ภาวดีแน่ เว้าสู่ฟังก็น่ะ นาน่ะมีจักไร่ งัวควายผู้นั้นล่ะ มันมีอิหยังแน่ซั่นดอก มูลมั่งสังขนาเจ้าหั่นน่ะแม่ บัดนี้ละมารดาเจ้า ยินคำจาลูกสาวกล่าวฮู้เรื่องราวตลอดสิ้นละ ลูกชายตนนั้นบ่ดีละ คันมันเป็นจังซี่บ่ต้องแบ่งอิหยังเลย ฝ่ายลูกเขยกับลูกสาว ทุกสิ่งอันสิย่อมวลละ บัดสำนวนมันเว้าทำความดีหนีความชั่วตลอดเมียกับผัว หมายทำดีฟังมันละ โอ้ย คันแจวแจว บัดเอาแล้วเราสั่งหยัง โพดว่าสั่งพวกมันหาย สั่งบ่ตายแห่งแก่ คำมันเว้ากับแม่ว่าเฮ็ดให้สม แกงปลาให้เปื่อยก้าง แกงช้างให้เปื่อยงา บัดเอากิ่งเราซ้ำบ่า อยากเอิ้นหาดอกมาลุง ลิ้นมันกงมุสาวา หาบ่กินให้มันแล้ว บ่เสียดายพวกมันแล้ว แนวคนเก๋บ่ของแม่นเอามูลให้มันคง ส่ำกับเทคันถอกถิ่ม คันลงน้ำแม่นาที ฮู้แล้วล่ะบัดนี้ ผู้ที่เฮ็ดให้มีกรรม อาตมาจันทร์ทองคำ ผู้สวมบทหน้าที่ตุลีนี้นั่นล่ะ หันมาจาทางลา ภาวดีเอ้ย ขันหวานอ่อน แม่นี่ฮู้แน่นอน ว่าพี่ชายเจ้าขี้ร้าย บ่สมเว้าอวดกระเยิม เริ่มตั้งแต่มื้อนี้แม่สิมอบมรดก ตกเป็นของภาวดีทุกสิ่งอันสิย่อมวลละ ส่วนพี่ชายของเจ้ากับนางเมียแม่นสนแม่นเงียนละ สิไล่มันออกเฮือน สมบัติหยังแม่บ่ให้ละ ย้อนมันนั้นเฮ็ดบ่ดี ละภาวดีเอ๋ย ให้เจ้าทำหน้าที่เลี้ยงแม่อย่าวางปาเด้อคำเด้อ ส่วนเฮือนนางัวควายอีกให้ผู้ทั้งเหล่า เอาให้นางหมดเกลี้ยง ไผมาเถียงแม่สิด่าอีก ชีวิตกายาแม่ขอมอบให้แก่เจ้านะ บัดตายแล้วให้กี่เผา พอสมควร คันให้เจ้าแก่เข้าทรงทำบุญหา เสียเงินตาสินทรัพย์ที่เท่าใดอย่าไปย้านละ ถือว่าทานต่างเอาทิ่ม เผาผีเอ้ย ต่างเอาทานละ อุทิศทานกันหยาดน้ำนะ พลาอยู่ดอกทรงผลละ แม่นี่ฮักเจ้ายิ่งล้นแต่แก้วแม่เพียงคนเดียว เที่ยวทางมูลให้มันสุดอย่าปล่อยเสยเลยนิ่ง หาลักยิ่งให้จนเจ้า มาตะลังได้ยังเพิ่งยาสะได้ละเลิง จังหันเพลคันและเศร้าถวายให้แก่พระสงฆ์ บาดนี้ลงบอนมวนทุกๆ ส่วนคันเออออ ขอแต่หนูภาวดีให้เชื่อใจคันเต็มเป่ง มาตัวกิ่งกำลังเศร้า หลักใจเอ้ย ตามมาดข้าโอวาทธรรมแม่สั่งแล้ว ให้จำไว้ดอกใส่ใจ เอวังปงพักไว้บนสินทรัพย์มรดกโกกไผตรง ไปไผโคตรสิเบิ่งไปสิเห็นแจ้ง เอ้ย แสดงมาถึงนี้ ตัวเลียวนี้ หน้าที่แม่ ละโยมเอ้ยโยม ขอแวะลงนั่งพักไว้ คันจวนไกลละ กระดูกหนังแล้วละนาละ ศรัทธาเอ้ย ภาวดีเอ้ย ต่อแต่นี้แม่สิมอบมรดกตกเป็นของภาวดีทุกอย่างทุกสิ่งอันสิย่อมวน ส่วนพี่ชายกับเมียนั้นแม่เห็นสนแม่เห็นเงียน สิไล่มันออกเฮือน สมบัติหยังแม่บ่ให้ ย้อนมันเฮ็ดบ่ดี เอาล่ะภาวดีอีหล่า นับตั้งแต่มื้อนี้แม่สิมอบไฮ่มอบนามอบเฮือนมอบซานทุกสิ่งทุกอย่าง ให้เจ้ากับผัวหมดเด้ออีหล่า บัดนี้ภาวดี แม่จ๋า ว่าจั่งใดอีหล่า อันหมายความว่าสิให้ภาวดีเบิด จะให้เบิด ก็จะเป็นคนดีไหมอีหล่า ทุกสิ่งทุกอย่าง จั่งซั่นล่ะลูกหลาน อันแม่ ว่าจั่งใด อันมื้อวานนี่ข้อยไปเมี้ยน ข้อยไปเมี้ยนหัวบ่อนนอนเจ้าซั่นเด้ เออ ก็เมี้ยนก็ปัดให้มันเกลี้ยงมันมื่นสิเป็นหยังล่ะอีหล่า นั่นล่ะ นั่นล่ะ ข้อยไปเห็นใบธนาคาร ธ.ก.ส. เจ้ามีเงินอยู่หั่น 300,000 พุ้นตั๊วแม่ อีนี่ก็ได้ จะไปหาสู่แนวเนาะ อันเงินนั่นเงินอ้ายเมธิยากับเมียเขาหาตั๊วอีหล่า เขามาให้แม่เก็บไว้ซั่นตั๊ว เอาจั่งซี้ซะ ข้อยว่าหั่นน่ะแม่ เอาจั่งใดลูกหลาน อันเงิน 300,000 ในธนาคาร ธ.ก.ส. เจ้าโอนมาเป็นชื่อข้อยซะ ข้อยว่าหั่น ก็ซะสิเอาเบิดเอาเสี้ยงแต่อีนี่ก็ได้เนาะ เอา คันว่าสิให้ลูกให้เต้าก็ให้มันเบิดมันเสี้ยงตั๊วเนาะ เอาเบิดก็เอาเบิด เอาใบธนาคาร เอาถือไว้โลดอีหล่า จ้า โอนเป็นชื่อข้อย ยามเจ้าอยากใช้ข้อยก็สิเบิกมาให้เจ้าคือเก่าหั่นล่ะแม่ เออ นั่นล่ะ ให้เจ้าไปถือไว้ แม่เฒ่าแล้ว ยามข้อยไปยังไปนาก็วินรถวินลาอีหล่า ตั๊ว หมากหน้าแดงหม่องใดมันเขียวแดงๆ มันแซ่บมันนัว แนวอยากแนวกินหม่องใดมันแซ่บ ก็สิหาสู่เจ้ากินเบิดหั่นล่ะแม่ เออ จั่งซั่นล่ะ พอดีไปในเมืองเนาะแม่ มื้ออื่นเนี่ยวันศุกร์ ไปโอนเป็นชื่อภาวดี อีนี่วันศุกร์ วันศุกร์มื้อนี้ตั๊ว มื้ออื่นวันเสาร์บ่แม่นบ่อี ห่วย มื้อนี้วันศุกร์ติ เออ อีนี่หลงหน้าหลงหลัง ได้หลายก็ตื่นเต้นเนาะ ได้มูลได้มั่งหลายตื่นเต้นเนาะ อีนี่เนาะ บ่เคยได้ 300,000 400,000 จักเทื่อเนาะ นั่นล่ะ พุ้นล่ะ มื้อวันจันทร์จั่งไปถือใบธนาคารไว้ได้ดอกอีหล่า จ้า บัดนี้ชื่อในทะเบียนบ้านก็ไปเปลี่ยนกันเด้บัดนี้ เปลี่ยนซั่นบ่ ก็เปลี่ยนตั๊วเนาะ ภาวดี เป เป็นเจ้าบ้านตุลุนีผู้อาศัยได้บัดนี้ เฮ็ดจั่งซั่นบ่อีหล่า เอ้า สิให้ลูกให้เต้าก็ให้มันเบิดมันเสี้ยงตั๊วเนาะ เออ เอาให้ก็ให้ซั่น แม่ตกลงตัวเนี้ย แม่บ่แพงไว้ดอกบาน แต่ว่ามีข้อแม้ไว้ แม่สิสั่งได้ดีเด้ออีหล่า อย่าลืมเลี้ยงแม่อย่างเป็นธรรมเด้อ มันบ่ยากดอกเลี้ยงเจ้าหั่นน่ะ ให้แม่ตาย ภาษาแม่ผู้เดียวหนึ่ง เป็นหยังสิเลี้ยงบ่ได้ ตายคาเข่าเน่าคาขา จั่งปาจั่งถิ่มแม่เด้ออีหล่าเด้อ ภาวดี จ้า รับปากซุอันซุแนวหั่นล่ะแม่ อามะภันเต มานานเขามาเฮียนมาซ่านแต่บอกบ่ดีนะ มันเฮ็ดหยังอยู่ ไปอยู่ไฮ่อยู่นาก็ โอ้ย แต่กี้ก็ว่าเป็นคนดีดอก บ่เข้ามาส่องบ้านส่องเฮียนจักเทื่อ พ่อใหญ่แม่ใหญ่เอ้ย โอ้ย พ่อใหญ่แม่ใหญ่เอ้ย ไปยกไม้ใหญ่ขอนอยู่ตรงไฮ่ตรงนา เวียกอยู่ไฮ่อยู่นากะหลาย เฮ็ดนำเมียสองคนซะได้ใหญ่ น้องสาวข้อยก็บ่เห็นมาจักเทื่อซั้นได้ แต่ว่าก็เห็นอยู่ตรงไฮ่ตรงนา คือจั่งเฮ็ดกับข้าวกับน้ำไว้สักคนไปไสเสียเด้ ว่ามื้อนี้ว่าสิไปซอยการซอยงาน อีแม่ปูนเฮา มื้อแลงเพิ่นมีหมอลำ ว่าสิไปเบิ่งหมอลำนำเพิ่นซะดอก ว่าสิเข้าเฮือนเข้าซานเบิ่งก่อนนะ อีแม่ลาวอยู่เฮือนอยู่ซานบ่เนาะบัดนี้เนาะ กุหลาบแดงกำลังอา โอ้ย สมามวนแต่วันวาเลนไทน์มื้อนี้ โอ้ย มื้อแลงนี่ก็สิมาเบิ่งหมอลำกับแม่ปูนซะดอก อันแม่ แม่ครับ มาแล้วบ่ บอกบ่ดี อันข่อยมาแล้วแม่เอ้ย ข่อยบ่ทันได้กินข้าวกินน้ำอยู่ บ่ายมาแล้วแม่ ถ้าว่ากินมาแต่นา มึงเข้ามาแล้ว มึงสินำมาฆ่าน้องอีกบ่ ฮะ มึงสิมาฆ่ามันอีกบ่ ตีฆ่ามาแล้วสิมาตี นำมาตีอีกบ่ อันแม่เอ้ย เจ้าเว้าจั่งซั้นจั่งใด เจ้าคือหันข้างใส่ลูกใส่เต้าแท้ล่ะแม่ กูสร้างคนนี่ล่ะ เจ้าแนมหน้ามันได้เป็นหยัง หันมาได้เป็นหยัง บ่ บ่มัก คนบ่ดับบ่ดี ตีน้องตีนุ่งจั่งใด แต่ไม่กำพร้าก็พอแฮงแล้ว เอ้า อันข่อยไปตีผู้ใด ไปตีน้องตีนุ่งจั่งใด แม่ข่อยบ่ฮู้เรื่องฮู้ราวนำเจ้าเด้แม่เดี๋ยวนี้ ไอ้ผ้ามาดีมึงบ่ว่า บ่มาซอแม่นี่ ว่ามึงฆ่ามึงตีกับอีแดงนั่น ว่าจั่งใดก่อ ว่ามึงกับเมียนั่นล้มฆ่าล้มตีมัน เอาเว้า จะเว้าอีผ้าว่าข่อยไปตีมันซะบ่แม่ มึงเป็นผู้กอดไว้เมียมันสัตว์ขุมตามันว่าซั่นตั๊ว โอ้ย แม่เอ้ย เจ้าสิเชื่อตั้งแต่อีผ้านั่นบ่ มันเว้าอันถืกสู่อย่างสู่แนวซะบ่แม่ แม่นเกิดได้ใหญ่มานี่ ข่อยก็บ่เคยตีน้องตีนุ่งตั๊ว เจ้าก็ฮู้ตั๊วว่าลูกผู้ใดเป็นจั่งใดแม่ เฮ้ย ไปไฮ่ไปนาก็บ่เฮ็ดหยัง หาเอากันอยู่เทิงเถียงพุ้นเด็ด ไข่เหาแตกอยู่ปุปุ นอนหลิ้นอยู่เทิงเถียง เอ้า พุ้น ผู้ใดล่ะเว้าให้เจ้าฟังเด้อแม่ อีผ้าว่าดีแล้วมันเว้า ฮะ อีผ้า เมียมึงหมู่นั่น เมียมึงอีแดงหมู่นั่นก็ว่า ว่าจั่งใด เอิ้นกูก็บ่เอิ้นแม่ย่าคือเก่า เอิ้นอีโตว่านี่ เอ้า มันปานนั่นบ่ เมียมึงปานนั่นบ่ อันเมียข่อยนั่น นั่นล่ะ ว่าเจ้าว่าอีตู เมียเว้าหยังคือบ่ห้าม บัดคือบ่ห้ามเมีย เอิ้นโลด เอิ้นโลด เฒ่าบ่ดับบ่ดี เฒ่าง่ายตายยาก ว่าจั่งซี้ แต่เมียมึงว่าให้กูบ่แม่นบ่ โอ้ย แม่เอ้ย เมียข่อยนั่นเขามารยาทดีปานหยังดอกแม่ เขาฮู้จักคุณจักโน้ เขาบ่เคยเว้าเคยว่าให้เจ้าจักเทื่อดอก ลับหลังเขาบ่เคยเว้าแม่ คันเจ้าบ่เชื่อแม่เอ้ย ข่อยสิเว้าให้เจ้าฟังซั้นเด้ ไปอันว่าจั่งซี้ให้กูข้อหนึ่งนั่น กูเครียดอยู่บ่เซาอยู่นี่ ข่อยว่าอัน ว่ากูไปวัดไปวา ไปมักหลวงพ่ออยู่วัด หมู่เพิ่นมาหมดก็บ่มา ว่าจั่งซี้ มันแม่นอยู่บ่ เมียมึงว่าจั่งซั้นบ่ เมียข่อยนั่นเป็นผู้ว่า เป็นผู้ว่าให้แม่นี่ล่ะ โอ้ย แม่เอ้ย เมียข่อยบ่เคยเว้าเคยว่าดอกแม่ เขามีแต่ย่องแต่ย่อเจ้า ผู้ไปวัดไปวา บ่เคยจ่มเคยป้อยให้ลูกให้เต้า เมียข่อยน่ะยกย่องเจ้าตั๊ว เฮ้ย มันบ่แม่นดอก มาหาเว้า เว้าตังเมียคือหลายโถ อันแม่เอ้ย ผมสิเว้าให้เจ้าฟังเด้อแม่เด้อ คันเจ้าบ่เชื่อเจ้าก็ถามอันแม่ทองหยุดเพิ่นก็ได้ดอกเด้อแม่ ทั้งหน้านี่เจ้าถามโลด อันคือว่าจั่งซี้ดอกแม่เอ้ย ผมได้ยินเสียงซั้นเด้ อีผ้าน่ะมันฮ้องมันไห้อยู่ดอก มันแล่นมาในทางในบ้านนี่ล่ะ ว่าบักจอนนี่ตีซั้นเด้แม่ โอ้ย พวกกับเมียฮักกันกระดอกสิตีกันนั่น เขาฮักเขาแพงกัน อีหลี เขาบ่ได้ตั๋วเจ้าเด้ บักจอนนี่เป็นผู้ตีมัน บักจอนนี่มาขอเงินไปตีไก่ซั้นเด้ อีผ้ามันบ่ให้ บักจอนนี่ก็เลยกำปั้นซัดคุ้มตาซั้นเด้แม่ เฮ้ย บ่แม่น บ่แม่น สมาเว้า เอ้า ต้มปูต้มปลาซั่น ก็แต่งมาให้แม่กินว่าซั่น แต่ตัวใหญ่ๆ ตัวบักอีผ้าว่าดี เข้ามาในบ้านในเมืองมื้อใดก็ได้ ต้มกินอยู่บ่แม่ ต้มปลาค่อหั่นน่ะแม่ ต้มรวยๆ ใส่ใบติ้วใบขามมาแซ่บว่าซั่น เฮ็ดมาให้แม่กินนั่นน่ะ ผู้ใดเฮ็ด บักจอนนี่เป็นผู้หา อีผ้าเด้เป็นผู้ต้ม ว่าซั่นมันว่า โอ้ย เจ้าก็เชื่อแต่บ้านเนาะแม่เนาะ อันเมียข่อยนี่แหละเป็นผู้เฮ็ดผู้หาหั่นแม่ อีผ้ามันเคยเฮ็ดกับข้าวเป็นจักเทื่อบ่ เบิดหลายก็ต้มตั้งแต่มาม่าเป็นตั๊วอีผ้านั่นน่ะ อันมึงตั๋วกูซั่นบ่อีผ้า อันผ้าเอ้ย ออกมาเบิ่งได้เป็นหยังล่ะ อันเจ้าไปเว้าไปว่าจั่งใดว่าอ้ายไปตีไปฆ่า เจ้ามาเว้าแจ้งๆ เบิ่งก่อนน่ะนางผ้า เมธิยะ เออ จะเว้าหยังจะดิ อันไปเว้าไปว่าจั่งใด ว่าอ้ายไปตีไปฆ่าเจ้าอยู่ท่งไฮ่ท่งนา แม่นเกิดได้หยังมา อ้ายก็บ่เคยตีเจ้าได้นาง ไปสับไปส่ออีแม่จั่งใด เจ้าจะมาเว้าอยู่นี่ ไอ้เมธิยะ เอา ผู้ร้ายปากแข็ง เอาปากแข็งจั่งใด ฆ่าน้องตีนุ่งแล้วบ่ยอมรับความเป็นจริง เป็นลูกผู้ชายจั่งใดยะนี่ เอา เห็นน้องเห็นนุ่ง ขยันหมั่นเพียรกว่า อิจฉาตาร้อนตั๊ว อิจฉาจั่งใด เป็นพี่น้องกันสิอิจฉากันอยู่ซะบ่ล่ะ เว้าจั่งซั้นจั่งใด บักจอนนี่ต้องเป็นผู้ตีเจ้าหั่นนางเดี๋ยวนี้ เซาโลด ผัวกับเมียเขาฮักกันกะดอก เขาบ่ฆ่ากันตีกันดอก นั่น เห็นบ่เขาเว้าเนี่ย มีแต่ไทเฮือนอื่นล่ะมันย้านน้องย้านนุ่งได้ลื่นนั่นน่ะ ย้านน้องได้ลื่นจั่งใดล่ะเอ้ย อย่าสิเว้าจั่งซั้นล่ะ เจ้าฮู้บ่ ตอนนี้เจ้าฮู้บ่ ไอ้เมธิยะ ฮู้จั่งใด ทุกสิ่งทุกอย่างมูลมังสังขยา ตอนนี้อีแม่ให้ข่อยเบิดแล้ว นั่น ได้ยิน เอาเว้า บ่ จะได้เว้าแจ้งๆ เบิ่งก่อนนะ เฮือนซานบ้านช่อง ไฮ่นางัวควายไปเขาแม่มอบให้เขาเบิดแล้ว ได้ยินบ่ เงินในธนาคาร ธ.ก.ส. 300,000 ก็โอนเรียบร้อย ฮะ เงินธนาคาร แม่น อันขายข้าวตั๊วล่ะเอ้ย เงินขายข้าวตั๊ว อ้าย ขายข้าวกะซ่าง แม่โอนให้ข่อยแล้ว มันต้องเป็นของข่อย เอามาเว้าง่ายแท้ล่ะเอ้ย อันแม่เจ้าคิดจั่งใด เจ้าคือไปโอนไฮ่โอนนาให้เขาจั่งซั้นล่ะแม่ เขาเป็นคนดีเนาะ แม่ก็โอนให้เขาตั๊ว เขาสิเลี้ยงแม่ ตายคาข้าวเน่าคาขาเขาก็ดีกะดอก อันแม่เอ้ย เจ้าน่ะเป็นคนบ่ดับบ่ดี ไปฆ่าน้องตีนุ่งอยู่ท่งไฮ่ท่งนา บ่อายแบ้งอายเมี่ยงเพิ่น โอ้ย แม่สัญญาแต่ข้อที่แรกว่าจั่งใด๋ ข้อยไปเกิดฆ่าเกิดตีท่งไฮ่ท่งนานั่น แม่ได้เข็มเดียวแม่ก็สิบ่ให้ เจ้าได้ยินบ่ เมธิยา บาดนี้เจ้าทำชั่วแล้ว ไป แม่บ่ให้อยู่เฮือนหลังนี้แล้ว สิไปอยู่ไสก็ไปโลด โอ้ย เจ้าสิไล่ข่อยอีหลีบ่แม่ สิให้ข่อยไปอยู่ไส เจ้าซ่างเว้าซ่างว่าแต่แม่ เงินคำกำแก้วข่อยก็บ่มี ลูกเต้าข่อยก็สิไปอยู่ทางใด แล้วแต่สิมีปัญญาสิพากันไป ผัวกับเมียไปโลด บ่มีหม่องอยู่ก็ขึ้นภูขึ้นดอยไปพุ้น โอ้ย มาเว้าง่ายแท้ล่ะเอ้ย ให้อ้ายอยู่นำไปใส่ไปหยังล่ะนาง เสียใจ ให้อ้ายไปอยู่นาก็ได้ดอก เบียพ่อ เบียแม่ เบียน้อง เบียนุ่งตายคือเก่าล่ะ บ่เสียใจมันดอก หนีไป หนีไป เมธิยา ต่างคนต่างอยู่ ต่างคนต่างไป เดินทางคนละเส้นละตาเวนคนละหน่วย จ้ำกินแจ่วผู้ละถ้วย กินกล้วยผู้ละเครือ บ่ต้องนับถือกันเป็นพี่เป็นน้องอีกต่อไปเด้อ ไอ้เมธิยะ เจ้าจำคำข่อยไว้โลด ว่าจั่งใดล่ะนาง เจ้าทุกข์เจ้ายากเจ้าเจ็บเป็นเอ็นอุ่น เจ้าบ่ต้องมาหาข่อย ข่อยทุกข์ข่อยยากข่อยเจ็บเป็นเอ็นอุ่น ข่อยสิไปหาเจ้า เสียใจ อันนาง ไปหนีจากเฮือนข่อย จากเฮือนอีแม่ ก่อนสิไปล่ะ เอาจั่งซี้ซะนาง จั่งใด บ่ให้อยู่นำอีหลีซะบ่เดี๋ยวนี้ บ่ให้อยู่ ให้อยู่นาซะนาง อยู่นาก็สิปลูกผักปลูกหญ้า บ่มีหม่องอยู่ดอก อยู่ต่อเล้าก็ได้ดอก ต่อเล้าก็สิเลี้ยงหมูเลี้ยงไก่ อยู่คอกงัวก็ได้ดอก คอกงัวก็สิขายปุ๋ยคอกอยู่ บ่ได้อยู่ดอกเจ้าหั่นน่ะ โอ้ย จะมาขี้ถี่แท้ คันจั่งซั้นขอเงินจัก 4-5,000 พอค่ารถได้ไปหยังล่ะนาง ว่าสิบ่หนีซะบ่จ้ะนี่ จะได้เงินค่ารถ เงินคำกำแก้ว อ้ายก็อยู่นำอีแม่เบิด อ้ายบ่ได้มีพอบาทได้นาง บ่สิตนหลานน้อยบ่ พี่นางเจ้าก็แฮ่งท้องมานตั๊วล่ะ เอาพี่นางก็พี่นางตั๊ว ตั้งแต่หมาออกลูกเจ็ดโตแปดโตก็บ่ได้เสียเงินพอบาทตั๊วจ้ะนี่ โอ้ย มาเว้าง่ายแท้ล่ะ ไปบ่มีให้ดอก อยู่บ้านใดน้อกูบาด พูน ขึ้นถึงอำเภอแวงน้อยพู้น อยู่บ้านโคกใหญ่บ่ คืออีแม่เรามาบางหันนั่นบ่ ไปหนีจากบ้านป่าไม้ บ่ต้อนรับ คนทุกข์คนยากบ่อยากเว้านำ คือสิบ่ได้เบิ่งหมอลำดอกมื้อแลงก็ได้ อยากได้ก็ขอเอาทั้งใต้น่ะ คันว่ากันดีก็เอากันไปอยู่นำโลด ทั้งแม่ทั้งลูกหั่น บัดนี้นาเสียใจดี เสียใจด้วยนา ถึงคราวสวยหมดทุกสิ่ง มีที่ยาฮู้ความจริงนา ว่ามารดาน้องฮักแต่น้องบ่เหลือจอง คันเบิ่งตนนา บ่คือเขาตั้งแต่ต้นนา เอาเมียใหม่มาเนาเฮือน เพี้ยนจนหมด พลังเลี้ยงได้แต่งตามออกจนสิ้นนา ละคำผินลิ้นบ่เคยเว้า เฮาโตะเดียวบ่เคยยอง ฮักคุณแม่ของเจ้าของ ส่ำกับพรหม เทพฟ้า ได้ย่อยองว่าใส่เสียง นั่นเพิ่นมาส่งข้าเราดอกไป มาฮ้องไห้คือรำคาญคนทุกข์คนยาก ละคำบ่ดีเก็บเสียงเมียน ฝังดินมิดปิดจนตายนา ตัวเป็นชายไว้ตีนปากลมบ่เคยรู้ กิจทั้งปวงกะทนสู้ หนักหรือเบาเอาสู้ยา แม่เอ๋ย แม่เจ้ากะสังแตกต่าง สะแต่ทางผู้น้องจึงมองเศร้าเก่ากะใจ เขาเป็นคนดีแม่ก็ฮักเขาตัว ละมอ เป็นคนตัว ละดกเจ้าบ่ให้ ได้ค่ารถหลอกไปโลด แม่นเสียหนึ่งบ่เคยขอ ละมาพอใจเด้อน้อ ละมาพอใจเด้อน้อ ว่าแม่นธรรมน้อดีแล้ว เหลือแฮงหวังน้อกินแฮว เจอมันแก้ว หัวเน่าๆ แม่บ่ให้กะบ่เอา ตีนและมือมีอยู่แล้ว คงหาได้ดอกบ่ตายนะ แม่นสิทุกข์ยากหาย อย่าล้มป่วยกะพอใจ คอยอยู่ไปกันกินไป ดอกคอยหาคงพามุมมา ละผีบ่ซุมแต่คนยอง กะพ้องใจบ่ฮ้อนแฮงแน่นอน โอ้ย โอสาเทิมเนาะดีเสียงน้องสาวโตแล้วแพ้ ถือเป็นเรื่องแข่งกีฬานะ แม่ใหญ่เอ๋ย อีกอย่างหนึ่งคือแข่งม้าผู้ชนะบ่เหงาหงอย มื้อนี้เป็นที่เขากะฝ่ายเฮาเป็นคนแพ้นะ แต่ว่าเฮาบ่เสียหยังพอแล เงินแปะเดียวบ่เคยต่อ ว่าแพ้แล้วเนาะ กะยอมรับเนาะว่าแพ้นะ เพราะเกมเคลื่อนคาดหมายเด้เนาะนะ เสียใจเด้อ เสียใจจะหนีไป บักคนบ่ดับบ่ดี บักเขาโกงงาน บักเขาเลิกงาน ละในตอนนี้นะ เสียงน้องหายปังปัง ไอ้บักยายเต็มสะเตียม ยิ้มบ่ไหวใจลันทด หยาดน้ำตาน้องแก้มนะ ได้ของแถมเป็นแนวโสม ละพอปานคืนยาคุม คืนลงท้องปัดมันหนาว โอ้ย เจ้าหัวหลาน ยุทธนาละเป็นโรคกำพร้า รถเมาบ้า สำเบือก่อยแม่ใหญ่เอ๋ย จานทองเพชรเกียงขอน้อย แม่นลาวแต่งนิทานผิดเรื่องใดน้อ คิดคืนมาเมียที่ยาถืกยามนี้แต่ตอนต้น เหลือแฮงฝนฟันแก้ว หวังมาโกงยังเต็มที่มาฮอดแล้ว ถืกข่มเหงตลอดเรื่อง คุณโยมเจ้าให้ซอยหลานเด้อแม่เด้อ หัวมันเพควายบ่ย้าน โบราณว่าแต่ปางใด มีละคนกำหนดสวนนะ มีละคนกำหนดสวน สวยบ่ไหวปอควายดื่มนะ ละมือของเมียที่ยาบ่มีแส ฮ้องเสียงแหล่เอ้ย จนปากฟ้าว ป่ากล้วยล้มเป็นลาว ป่ามอนมูลอ้อเอเหล่ บักเขือแข้งกะบ่เหลือเด้น้อมนา ในตอนนี้เหลือใจเอ็นเด้อ จะไปให้มันพ่อใหญ่ธรรมาสน์สุดท้ายนั้น ละพ่ออยากหนีไปเมืองแมว ไปเมืองแก้ว ฮอดเมืองลาง ลูกไส้แม่เว้าบ่ฟัง เสือแต่ลูกสาวลา ลูกไส้จ๋า แม่เว้าโจมลมเข้าหูเพียงเล็กน้อย มารดาเจ้ากะเอื้อนำ ละเพ้อว่าดีเสียน้ำน้ำนา แม่กะเอื้อไปนำเขา ชี้กะเว้าเป็นกุนทอง แม่กะปองทั้งเอื้อ คักละเด้อเขานี่ ละแม่ที่ยาอกเต็มที่ โอ้ย รำคาญพาวิภาไปแน่เถาะ มาฮ้องมาไห้กี่แล้วเถาะ หูหนวก หูหนวก หู ละแม่ที่ยาอกเต็มที่ จักสิเอิ้นผู้ใดซอย นอกจากโยมมาฟังเทศน์อยู่มื้อนี้ ให้มาช่วยซอยหลานแน่เด้อ ขอเรียนเชิญทุกท่าน ได้แจกหวานท่านของ สิเป็นเงินเหลือทอง บ่ว่าเลยมาช่วย ตกหวังข้าวสตางค์ช่วย เอ้ย ตกหวังข้าวสตางค์ช่วย ถึงข้าวสวยได้ภาคเทียน ท่านเครื่องอยู่ดอกเครื่องกิน ขนมข้าวต้มกระเป๋าเสื้อ ให้แต่งทานนา ในตอนนี้มีที่ยา ถูกแม่ไล่หนีจากบ้าน เงินบาทหนึ่งบ่ติดมือ แม้แต่เข็มก้านเล่มเดียว แม่ให้นางน้อหมดแล้ว ละข้าวนี่จำน้อเป็นแล้ว ว่ามันแก้วสิขาดตอง พี่และน้องสิไกลข้างวางกันนา ตกหวังข้าวกะสันเศร้า เหงาหัวใจเอิ้นสั่งเมีย แม่ได้สั่งลูกแล้วกะจำเอิ้นว่าสั่งลา โอ้ ว่าลา ลาแล้วลูกลาจา จำต้องพรากคุณแม่เอ่ยถนอม ยิ่งคิดไปหัวใจยิ่งตรมตรอม บุญไม่พร้อมจำต้องยอมจากมารดา ว่าลาก่อนเด้อ ว่าลาเด้อผมฟ้า แม่จะอย่าลาก็เด้อแม่เด้อ ไปไปแม่เทยา ว่าลาเด้อผมฟ้า มารดาเอ้ยลูกลาก่อน โอ้ย ภาวะดีผู้น้องให้เพียรเลี้ยงอีแม่เฮา ลานางเอ้ย ให้เจ้าเลี้ยงแม่ไว้ จนตลอดอวสาน บุญสมภารเมธิยา แม่นบ่มีในตอนนี้ สิขอหนีไปใต้นา เอามนต์มา มาเป็นหมู่ แม่บ่เบิ่งน้องบ่ดู และเมธิยา พร้อมกับเมียและลูกน้อย สิไกลเจ้านะ ก่อนละเด้อสิไกลเจ้า อีแม่คิงนั่นละนา เฒ่าแม่เอ้ย โอ้ เมื่อนายเมธิยะพร้อมด้วยภรรยาถูกแม่ตุรุณีขับและหนีออกจากบ้าน ก็พากันอพยพไปสร้างปักหลักฐานใหม่ ด้วยความซื่อสัตย์กตัญญูและความขยันหมั่นเพียร ทำให้นายเมธิยะพร้อมด้วยภรรยาได้บ้านใหญ่โตรโหฐาน จนชาวบ้านในถิ่นนั้นนับหน้าถือตา เมื่อร่ำรวยขึ้นมาแล้ว คิดอยากจะรับเอามารดาของตนเองมาอยู่ด้วย แต่เมื่อคิดไปแล้วคงจะเป็นไปไม่ได้ เพราะว่าน้องสาวภาวดีเขาได้รับทรัพย์สินมรดกอย่างมากมายก่ายกอง เขาคงจะเลี้ยงมารดาของตนเองให้มีความสุขได้ บัดนี้หันมาฟังนางภาวดีจะออกเอ่ยเผยว่าจีว่าอย่างไร รับตำแหน่งแสดงหน้าที่โดยท่านพระครูสังฆรักษ์มงคลชัยสืบต่อไป ก็มี ณ โอกาสบัดนี้เทอญมง นี่ละพวกพี่น้องสามัคคีเสียงทอง ซื่อคะนองปานเสียงฟ้า มานำกันได้เทศน์โอ เทศน์ระบบเอคโค เสียงสะท้านทั่วอีสาน พวกลูกหลานมีไว้ให้รอพ่อแม่ไปหา คันมีงานยามใดว่าสิมาบ่ขินเจ้า บุญกฐิน บุญแจกข้าว บุญอัฐ บุญผ้าป่า เทศน์มหาชาติ บวชลูกหลานว่านั้นก็มาให้ดังประสงค์ นับระยะการตั้งแต่ภาวดีและสามีได้รับมรดกจากผู้เป็นมารดา เป็นเวลาหลายกว่าปี ทุกวันนี้ไม่เหมือนก่อน คอยร้อนแต่ผู้เป็นมารดา ไม่พอด่าก็หาเรื่องด่า คนชรานั้นเลี้ยงยากเสียกะไร พูดขัดใจเพียงเล็กน้อยก็กลับกลายเป็นเรื่องใหญ่ ทนไม่ไหวเสียจริงๆ เอกาทิวัสสัง อยู่ต่อมา ณ วันหนึ่ง ภาวดีจึงได้เรียกมารดาของตนออกไปว่า แม่ แม่ เฮ้ย แม่นหยังล่ะ แม่ก็นั่งเคี้ยวหมากอยู่นี่ตั๊ว แม่นหยังล่ะ ภาวดีเอิ้นแม่หยังแฮงแท้ เฮ็ดหยังในเฮือนเดี๋ยวนี้ แม่ก็นั่งเคี้ยวหมากอยู่ สิเฮ็ดหยัง ผู้เฒ่า เคี้ยวตายตั้งแต่หมากหั่นล่ะเจ้าหั่นน่ะ ว่าจั่งใดล่ะล่ะ ภาวดี มันเป็นจั่งใดก็อย่านี่ เฮือนมาคือมุ่นดอกลอกแต่คือบ่ถูบ่ปัดให้มันแล้วมันทั่วนี่ เอา มันคือบ่เฮ็ดซั่น เสื้อผ้าหน้าแพรแช่ไว้มันสิบูดสิเน่า คือบ่ไปปั่นไปซักให้มันแล้วมันทั่ว คือว่าจั่งซั่นล่ะอีหล่าภาวดีเอ้ย ที่แม่จ่มแม่ฮ้ายย้านเขินขาดแนวกินน่ะ เจ้ากับผัวน่ะมายินดีดอมต่อแม่เลยพ่อน้อย มีแต่คอยแล้วก็ฮ้าย บอกแม่ตายสู่เช้าค่ำ คำบ่ควร เจ้าก็ต้านหาเว้าว่าแม่นคอง ภาวดีเอ้ย สิให้แม่เฮ็ดเวียกเฮ็ดงานจั่งใดอีหล่า แม่เฒ่าแล้ว ซักผ้าซักแพรจั่งใด แต่กี้คือว่าสิให้แม่ไปจังหันจังเพลนำหมู่เพิ่นซื่อๆ บาดสิให้แม่ซักผ้าซักแพร ถูเฮือนจั่งใดอีหล่าภาวดี เดี๋ยวนี้จนใจข่อยภาวดีน้อยเบิดศรัทธาสิเลี้ยงแม่แล้วเด้ เจ้านับมื้อเฒ่า เจ้านับมื้อแก่ มีแต่กินแล้วกล่าวอ้างสมบัติสร้างที่แบ่งปัน ยามมื้อเช้ากะจ่มแฮง ยามมื้อแลงกะจ่มข่อย เจ้าคือหมั้นคือยืนแท้ล่ะแม่ เอ้า เจ้าคือนานล้มนานตายแท้ล่ะแม่ คือว่าจั่งซั่นอีหล่าภาวดี แต่กี้จะว่าสิเลี้ยงแม่อย่างไปทำให้ตาย คาข้าวเน่าคาขา บาดสิให้บอกแม่ตายจั่งใดอีหล่าภาวดี เลี้ยงมานี่หลายปีแล้วบ่ตายจักเทื่อ ตื่นขึ้นมาแต่ละเช้าก็ก้องจ่องก้องจ่องก้องจ่อง ขินหูขินตาลูกเต้าอยู่นี่ หมั้นยืนว่าซั่น นี่ล่ะบ่เล่าบ่ลั่นว่าผักอีตู่ใบเหี่ยวใบหด เพิ่นว่าเลี้ยงผู้เฒ่าไว้ถ้าดมตด ตดบ่ตดมันก็เป็นเด้ผู้เฒ่า ฮู้จักบ่ อีหล่าภาวดี มันสิเป็นบาปเป็นกรรมเด้อ ชาวบ้าน ลูกเต้าหาให้กินกะจ่ม บ่หาให้กินกะจ่ม ได้กินกะจ่ม บ่ได้กินกะจ่ม อันผู้เฒ่าก็เว้าแน่ซั่น นึ่งข้าวนึ่งน้ำก็คือกัน คันลูกเต้านึ่งข้าวอ่อนกะติบ เอามันอ่อนมันติดแข้วกูพะนะ เอาอ่อนสิว่าอ่อน ก็แล้วเฮานึ่งข้าวแข็งก็ว่ากูหย่ำบ่ได้ แข็งก็สิว่าแข็งตัวอีนี่ เฮ้ย เซาแน่ ปัดไม้แข็งคูนแข็งแข็งซ้ำได้ ซ้ำว่าคาคอมันตายในก็ไคตั๊ว อีหล่าภาวดี หย่ำมื้อละสามโคกสี่โคกก็บ่ค่ำ สิเป็นบาปเป็นกรรม ปัดข้าวนึ่งอ่อนปานใดก็ว่ามันแข็ง มันแข็ง มันแข็ง ตายซะ โอ้ เลี้ยงมานี่หลายปีแล้วบ่ตายจักเทื่อ คือว่าจั่ง มันเจ้ากันแล้วล่ะกับหน้าเจ้าหั่นน่ะ เอ้ย อดสาเลี้ยงแม่ไปจักวางจักคราวในเปียงมาสิบอกให้แต่แม่ตายแต่อีหล่า แต่กี้สะว่าสิเลี้ยงแม่ให้ตายคาข้าวเน่าคาขาจั่งอีหล่าบัดนี้ แต่กี้มันก็แต่กี้ ตอนนี้มันก็ตอนนี้ ห่วย ว่าสิตายก็บ่ตายจักเทื่อ มันสมกันแล้วล่ะกับไฮ่นาสาโทเจ้าเอาให้ข่อยหั่นน่ะ เอ้า คันข่อยเลี้ยงเจ้าอีกต่อไปข่อยขาดทุน ข่อยขาดทุน เจ้าฮู้จักบ่ มันสิขาดทุนแนวใด แม่ก็ให้หมดตัวไฮ่นาสาโทเฮือน คันข่อยเลี้ยงเจ้าอีกต่อไป เจ้าสิมีหยังให้ข่อยบาดนี้ นาเจ้าก็เบิดแล้ว เงินเจ้าก็เบิดแล้ว หมดก็หมดย้อนสุกับผัวนั่นตัว สิมาโทษกูจั่งใด กู มันก็เป็นย้อนเจ้านั่นตัว ไปหากินหาเล่นก็บ่หมานนั่นน่ะ ห่วย กูก็นั่ง ย่านมันมีเฒ่าอยู่เฮือนนั่นตัว ตายซะ เล่นเสียแล้วก็สิว่าให้กูตาย ให้กูหนีจากเฮือนจากซานจั่งใดล่ะบาดนี้ กูเฒ่าแล้ว สิกูไปไสล่ะบาด กูเฒ่าแล้ว สิเอาทางไปอยู่ซั่นบ่ล่ะบาด เช้าก็จ่มหาแต่ลูกชายเพิ่น แลงก็จ่มหาแต่ลูกชายเพิ่นตัว ว่าข่อยบ่ดิบบ่ดีจั่งซั่นจั่งซี้ หาสู่อยากสู่กินซุมื้อนี่ก็เป็นจั่งบุญจั่งคุณล่ะตัว คันบ่ตายก็หนีจากเฮือนข่อย เพราะว่าชื่อในทะเบียนบ้านมันเป็นชื่อข่อย โฉนดก็ชื่อข่อย หนี บ่หนีก็ตาย โอ้ย ให้มันแหลกมันทั่วหั่น มาคิดฮอดเมธิยาได้ให้จนพ่อใหญ่แม่จั่งใดล่ะ สิไปทางใดล่ะบาด ลูกสาวไล่ ฆ่า น่าสิตายก็บ่ตายจักเทื่อ มันเยินว่าซั่น ตายกูก็สิตายแล้ว อีฮอดวางตายกูสิตายแล้ว อีนี่ก็ได้ แกมันเกี่ยวให้กูตาย ยากต่อเลี้ยงผู้เฒ่าหั่นน่ะ บ่ตายก็หนีจากเฮือนข่อย มีทางเลือกให้ส่ำนี่ล่ะ คันอยากบ่ตายก็ต้องหนีจากเฮือนข่อย สิยากปานใด บ่ได้จูงไปล่ามคืองัวคือควาย ตัวหากิน ลูกก็สินั่งอยู่หม่องเก่า ผู้เฒ่าวันนี้ กินหูกินตาลูกเจ้านี่ล่ะ บักจอนนี่มันแฮ่งจ่มเช้าจ่มแลงอยู่ คันข่อยเลี้ยงเจ้าให้เจ้าอยู่เฮือนอยู่ซานนี่มันสิปาข่อย โอ้ โอ้ สาธุแน่ ให้ไปแน่ ให้ไปแน่ เซาโลด ข่อยก็เลือกผัวข่อย ต้องข่อยบ่ได้เลือกแม่เด้ล่ะ ภาษาแม่เตะอำดากหมาก็ได้ตัว ไปหนีจากเฮือนข่อย บัดนี้ละมารดาแก้ว เยี่ยมคำจาลูกสาวเก่า ปวดหัวใจ ท่านเจ้า เจ้า พอปานพำนั้นใจน้อง น้ำตาน้องแก้ม แล้วกะบุญลำพันจา เหลือใจดี เพิ่นเรื่องมาอย่างมีคนได้หอนทุกข์แล้วเศร้า แม่นี่นะ เลี้ยงลูกมาจนว่าโตเจ้าของเศร้า โอ้ย หนักหรือเบากะทนฟัง ส่วนงัวควายเฮือนนา ตลอดส่วนให้เราก็เอาให้คู่สุแนว ภาวดีเอ๋ย บาดว่าเลี้ยงไงแล้ว แมวพันเราโง่กัดตา แม่ตนสารพัดล้วนแต่คำแสลงยิ่ง แม่เพิงเพียง ยังเป็นลาย อยากตายเด้อ ให้อายตัวละ แม่เว้าแน่พันว่าตวง แม่ปากแม่พันว่าอ้าง ปานแม่เป็นลูกจ้าง ถืกมันหายยิ่งกว่าหยัง ว่าแล้วยัง เอ้ย กันยังย่อย แนวคนแก่นั้นใจเบา เว้าไปใสเอ้ย มีแต่อกอังละทมย่อย ไปเด้อน้อง ที่คือคอย โอ้ย คันหงอยเหงาเอ้ย ลูกสาวดา กินแต่ข้าวใบน้ำตา บ่มีเว้นแต่ละมื้อนั้น คือข่อยนั้นแม่นมา โอ้น้อแก้วลูกหล่า หาเรื่องแม่แนวบ่จริงแท้น้อ คำ ซ้ำเติมลง เพราะปานหยังบ่สังตวง คันดูบาง อันสมบัติมูลมังสร้าง ทั้งมารดากะยอเยิงละ สิ่งที่เจ้าสนองเกิน ก็คือคำด่าปล่อย โอ้ย เรื่องเศร้าบ่ขาดสาย บ่พอให้เจ้ากะหาย ย้อนเจ้านายมารดาตน แม่อดทนมาหลายปีว่าสิดีกะเลยแล้ว จนอึดแนวสิจะเว้า อึดจังแนวสิออกเอ่ย อึดคำเก่าคำเผย อึดปองไข้อึดปองแก่ ขอยอมแพ้ทุกประการละ ภาวดีเอ๋ย เหลือแฮงแม่นี่นั่นละ ว่าเจ้าหนึ่งในทางดี เอาอีหลีสั่งมาคักพันเล่าลงหลายเก เหลือใจเด้ แนวเสียลูก หูบ่ตัน ตาบ่เที่ยง เหลียวเห็นป่านึกว่าเมือง เหลียวเห็นหลังหัวนึกว่าสร้าง บัดเอาแท้พันแม่นแมว แม่ยอมแล้วล่ะลูกแก้ว อย่าสิด่ามารดาหลาย อยากให้ตายสมใจบ่แม่นแนวที่ทำได้ ละคิดเบิ่งดู อันที่ไข้หนังเนื้อ อีกทั้งกายกับใจเอ้ย แม่นไผเด้เป็นละผู้แต่ง โอ้ย คันพ่อแม่บ่ปุนแปลงแต่งกายา คันเลือดเนื้อใดสิได้เกิดมา ก่อนสิให้นั้นนายต้องแน่อย่าหุนหัน บัดหากรรมนำทันไปพรากไปทางหน้า ด่าบิดามารดานั้นบ่ดีเลย แม้แต่น้อยเห็นแม่ยังย่อย ตัวเจ้ากะซื่นบานละว่า โอ้โน ภาวดีเอ๋ย เจ้าผู้แก้วกาลานละ สงสารแม่แน่ทุนหัว ผัวของนางเป็นคนต่อย ฝ่ายพระนางเป็นคนต่อย ซอยกัน สุดซอยกันปล่อย ซอยกันดูกันดัน ซอยกันคัน ซอยกันยอง ปานว่าแม่ของเจ้าของเป็นฟังคากระตาดห่างอยู่กลางบ้านเกียกขี้ดินละ ภาวดีเอ๋ย คันแม่สิ้นพวกเจ้าแล้ว สิไปเพิ่งอาศัยไผ พุ้นไปนำหาลูกชายลูกไพร่เจ้าพุ้น จ่มคึดฮอดเขาอยู่บ่แม่นบ่ ไป ละเมียที่ยาเขาหนีไปย้อนแบ่งมูลให้เพียงเจ้า บัดเอากิ่งพันลงแส่ ตนมารดาเอ้ย ด้วยไหวข้า ละภาวดีเอ้ย เจ้าเห็นแม่นั้นเป็นหมา ไปแล้วหรือ คันลูกแก้วจังยามหน้า ดาประจานละลูกข้า โอ้ บัดนี้นะ ละโทสะขี้เผาศีลนา ภาวดีโลดเคียดใหญ่แม่กะสร้างบ่สนใจ ย้อนว่าสั่งคันนายแล้ว เพราะปานยำถืกขี้หินนะ สมพอเปลี่ยนกะจังเปลี่ยนหน้า มื้อเปลี่ยนเป็นหลังมื้อ มื้อนี้ไฟอัคคีจีกันใจเผาฮ้อน เฒ่าปากบอน เฒ่าฟันหลุย เฒ่าตาขาว เฒ่าหนังเหี่ยว เฒ่าหูหนัก เฒ่าเว้าเลี้ยวจาแล้ว บ่ยุ่งของนะ คนจั่งเจ้าเขาบ่ย่อง จักกินทั่วเล็บมือเดียว เที่ยวนินทาลูกเขยตนไปทั่วข้ามแคมคุ้มเหนือ ซุมเฮือนใดเขากะฮู้จักกันนั่นนี่ ว่าลูกเขยบ่ดี ว่าลูกสาวบ่ดี คนซังข้อยกะย้อนเจ้า แปงหาเว้าให้เพิ่นนาฟังนะ ซื่อข้อยดังไปทั่วบ้านหมดงาน ตำบลเมืองมีซื่อเสียงในทางดี กับพ้องใคร่ได้หัวยาม ได้บักขามกับนาวสมรสเขตฟัน จนเนื้อสั่นข้อยบ่แม่นอรหันต์ พอสวดไว้ได้ใจให้นายกำเป็น เหลือแฮงว่าข้อยสิเว้นจากคำชั่วที่มัวหมอง ว่าสิเดินตามของเจ้าผัดมากันท่า ตายซ้ำสาเฒ่าผียำ เฒ่าหาต่ำแทงมอนแทงอยู่นานอยู่ดน นักเฮือนซ่านเข้าสู่มือ คันตายได้สิสวงหลาย ซังกันแล้วมีแต่งให้หาเรื่องเข้าถมทับ พ้องอยากจับหักคอนายแท้น้อยผีเป่า หนีทำให้ผีเฒ่ากลุ่มบ่ดีบ่ต้องอยู่ ไปให้ลูกไส้มึงเลี้ยงดู จั่งสิสมน้ำหน้า ไปว่าสิว่าหยัง อย่าสิมาอยู่ยังให้หนักหน่วงเฮือนซ่านบ้านนี่เป็นของกู ทุกสิ่งอันก็คือดำตายก็ตามบ่ห่วงแล้ว แนวบ่เหลือมูลมั่งอีหยังไว้ซ้ำพอเสียง หนีไปเพิง หนีไปพิงลูกไส้กก มึงพุ้นน้ำไผสิเลี้ยง ได้กว่ากันสั้นดอกน้ำนา เยี่ยมเมียง โอ้ น้อง เมื่อแม่ตุรณีถูกลูกสาวของตนขับไล่หนีออกจากบ้านเรือน จิตเหมือนขยะมูลเกิดว้าวุ่นในดวงจิต ในใจคิดถึงลูกชาย แม่ตุรณีเดินทางออกจากบ้านสืบต่อไป ก็มีนกาละครั้งนั้น โส เมธยาปุริโส แปลว่าเมธยาผู้บุตรชายอยู่สบายไม่อาทร นับตั้งแต่ออกจากบ้านมาอันฐานะก็มีพออยู่พอกินอยู่สุขสบายกับครอบครัว เอกะทิวสัง ครั้งอยู่มา ณ วันหนึ่ง ในขณะที่นายเมธยะได้นั่งเล่นอยู่ที่หน้าบ้านของตนเองนั้น ก็ได้แลลัดทัศนาการเห็นยายแก่ๆ เดินด้อมๆ มองๆ อยู่ที่หน้าบ้านของตน เมื่อเข้ามาใกล้แล้วจึงรู้ว่าเป็นมารดาของตนเอง แต่ตอนนี้จะปิดบังไว้ก่อน จึงออกเอ่ยเผยวาจาออกไปว่า อันคุณยายเอ้ย แม่นจะดุกแต่ดาวเขตถิ่นทางใด ใจประสงค์หยังน้อ จงดุงมาทางพี่ เบิ่งใส่เสื้อใส่ผ้าสะบะขาดมาเก่าแท้ เบิ่งเกิบเบิ่งศีลแล้ว จะเป็นตาสิโตนแท้ยาย อันมาเก็บขยะบ่ยาย กะบ่ล่ะบักหล่าเอ้ย ยายติดตามหาลูกไผ่กับลูกชายอีแม่สันเด ได้ยินข่าวว่าอยู่ทางบ้านป่าไม้งาม แม่ก็ติดตามมาซั่นล่ะ โอ้ อันเว้าเจ้าว่าตามหาผู้หาคนบ่ได้มาเก็บขยะ บ่ มาตามหาลูกชายกับลูกไผ่สันเด โอ้ อันยาย ว่าจังใด ให้ถามเนี่ย อันยายนั่นชื่อว่าจังใด ชื่อตูรุณี โอ้ ชื่อยายตูรุณี ลูกชายชื่อว่าเมธิยา ลูกไผ่ชื่อว่าอีนางแดง โอ้ เว้าเจ้าเว้ามาตามหาลูกหาเต้า จังซั่นล่ะบักหล่า เอาคือใจมาตามหาเขาจังซั่นล่ะยาย โอ้ย แม่นี่บ่อยากเว้า อีงูเห่ามันแผงฤทธิ์ หาทางผิดกับมารดา ไล่แม่หนีลงบ้าน อีหล่าอีผ้าบ่ดีนั่นน่ะ มันไล่แม่หนีมาจากบ้านจากเมือง โอ้ เว้าจังเว้า คุณยายนี่ถูกลูกถูกเต้านี่ไล่หนีออกจากเฮือนจากซาน จังซั่นล่ะ อันยายเอ้ย คันมันเมธิยาที่ยายตามหานั่น แต่กี้กะ แต่กี้แต่ก่อนน่ะ 10 กว่าปีแล้ว เขาก็มาอยู่บ้านป่าไม้งามหมู่ 8 นี่ล่ะยาย ไสล่ะบักหล่า เฮือนเขาอยู่ไสล่ะบัด อันคันข่อยเว้าแล้วนั่น ยายอันทำใจเด้อยายเด้อ โอ้ย แม่บ่เป็นหยังดอก แม่รับได้ซุแนวล่ะ แม่เคยลำบากลำบนมาพอแฮงแล้วบักหล่า คือว่าจังซี่ดอกยาย ว่าจังใด อันลูกชายยายน่ะชื่อว่าเมธิยานั่นเด้อ เขาไปไสล่ะบักหล่า เขาตายแล้วตัวยาย ฮะ ไปนำพ่อสำรองเรียบร้อยแล้ว ตายแล้ว ตายแล้ว เอ้า เมธิยาบักหล่า คือว่าจั่งซั้นล่ะ บาดนี้มาอายุสั้นคือพ่อเจ้าแท้บักหล่า โอ้ย ยามแม่ลำบากลำบนมา แม่สิหวังมาเพิ่งมาพามาอาศัยอยู่นำ กะว่าตาย เฮ็ดจั่งใดล่ะบาด แม่สิไปทางใดล่ะบาด อันยาย ฮะ สมาฮ้องมาไห้แท้ อ้อ เจ้าว่าลูกแม่ตาย แม่ก็คิดฮอดเขา แม่ก็ โอ้ หวังว่าสิมาอยู่นำเขาซั้นเด้ แม่หนีจากบ้านจากเมืองมา อันเว้า เจ้าเว้าว่าคิดฮอดลูกฮอดเต้าว่าติ จั่งซั้นล่ะ ผู้ชื่อว่าเมธิยาว่าติ จั่งซั้นล่ะ อันยาย ว่าจั่งใดล่ะ แนมมาเบิ่งก่อนนะ เปิดประตูเบิ่ง สิเปิดประตูอันหน้าบ้านก่อนซั้นนะ แม่ก็ตาบ่ดีเด้บักหล่า เอามาเด้อ นี่ ว้าย มันคือเมธิยาติซั้น ซะว่าตายซั้นน่ะ อันแม่เอ้ย ข้อยก็หยอกเจ้าเล่นลองใจเจ้าซื่อๆ มันสิเย็นจั่งน้ำหรือสิฮ้อนจั่งไฟ ก็เมธิยาลูกเจ้าจั่งซั้นเด้แม่ เมธิยาคูณวันดี คันว่าล้มว่าตายตั๋วแม่ซั้นบ่ฮะนี่ อ้าว ก็ยังว่าหยอกเจ้าซื่อๆ แม่เอ้ย เจ้าเป็นตาสิโตนแท้แม่ ไสล่ะอีนางแดงเขาอยู่ไสล่ะอีหล่าบักหล่า โอ้ย เมียข่อยเขาอยู่นา ตัวแม่ข่อยเฝ้าเฮือนเฝ้าซาน ว่าสิไปซอยงานแม่ปุน บ่ แม่น ลูกเต้าใหญ่เหมิดอะบ่บักหล่า โอ้ย ก็ไปร่ำไปเรียนล่ะแม่ อันแม่เอ้ย เจ้าคือเป็นตาสิโตน เบิ่งใส่เสื้อใส่ผ้าซะบ่เก่ามาหมองแท้ล่ะแม่ โอ้ย เมธิยาบักหล่า แต่แม่เจ้าหนีจากบ้านมา แม่บ่เคยมีความสุขจักเทื่อบักหล่าเอ้ย อีผ้าบ่ดีมันบังคับให้แม่ถูเฮือนถูซาน ซักเสื้อซักผ้าผัวมันพุ้นน่ะบักหล่า โอ้ อันเว้า จักเว้าน่ะ อีผ้าน่ะ มันไล่เจ้าออกจากเฮือนจากซานจั่งซั้นบ่แม่ แม่เป็นหมาแล้วเมธิยาเอ้ย แม่ตาบอดแล้วล่ะบักหล่า คันฮู้จั่งซี้แม่มอบมนต์มอบมังให้เจ้าหมดซะแล้วก็แล้ว เมธิยาเอ้ย แม่บ่มีหยังมาเด้บักหล่า มีแต่กระดูกมาแขวนคอเจ้าเด้บักหล่า เมธิยา เจ้าสิเลี้ยงแม่อยู่บ่ล่ะ อันแม่เอ้ย ผมก็ยังคิดฮอดคิดถึงเจ้าซุมื้อซุเว็นจั่งซั้นล่ะแม่เจ้า อันข่อยบ่เคยเคียดเคยขมให้เจ้าจักเทื่อ ข่อยยังนึกถึงบุญคุณของเจ้า คันบ่มีเจ้าข่อยบ่ได้เกิดมาเป็นผู้เป็นคนได้แม่ อันแม่เอ้ย คันว่าจั่งซั้นแล้ว คันอีผ้ามันเป็นคนบ่ดีจั่งซั้นแล้ว มันไล่เจ้าออกเฮือนออกซานจั่งซี้ เจ้าก็มาอยู่นำลูกนำเต้าซะเป็นหยังล่ะแม่ มาอยู่นำหลานซะเป็นหยัง ขอบใจหลายเด้อบักหล่า แม่ไหลมาก็บ่เคียดบ่ขม แม่มาหาก็รับเลี้ยงแม่ แม่ขอเว้าว่าขอบใจเด้อบักหล่า เมธิยา บัดนี้นา สิ้นวสันหิมันตอง ลมขาดน้องหนาวนวง คนทั้งปวงน้อมผ้า กะหนาวยิ่งกว่าแต่หลังอดีน้อมนา ผู้ฟังเอ้ย ดังไฟผิงอยู่เดินบ้าน กะไขพรยามหนาวนา เดือนสะกาววาววับบอกบังทะลังเพื่อนนา ส่งหงเหลื่อมจีบอนตุง ส่งหงเหลื่อมจีบอนตุ่ม ห่อคุ้มกายบิณฑบาต โปรดหมู่ญาติพี่น้อง ถือกองข้าวว่าจนมานา ผู้ฟังเอ้ย ในตอนนี้หันมาจาดอกบอนปันเนิมนา เมธิยา บุรุษชายเมียได้ตายไร้หนี สิ้นหัวโพไซยังเอิมนา ร่างกายาถืกไฟยัง ยังอัฐิไว้เตรียมต่อ ผู้ฟังเอ้ย บอกว่าทุกคนน้อ จะต้องพาน้อพบพ่อ บ่มีมุมดอกมิงมอนนา แม่ใหญ่เอ้ย พุทธองค์กล่าวสอน ว่าดูก่อนนอละชน ทุกทุกคนบ่มีไผ อย่าเบียดเบียนดอกกันเดิมนา หาอู้เออออด้วย แม่คนเดียวกะแสนยาก วิบากกรรมก็ไว้มีน้อย สวดบ่หลายเด้น้อมนา ผู้ฟังเอ้ย ตายแล้วตาย ตายแล้วจมจุ่มน้ำหม้อนรกอเวจี ตายเป็นผี กายังทุกข์ พร้อมบาปกรรมนำต้อง ผู้บ่มีกรรมของโลกาโพดหายาก วิบากกรรมที่ก่อไว้ก็มีน้อยแม่นบ่หลาย พ่อแม่เอ้ย นะ ผู้ฟังเอ้ย ในตอนนี้มีที่ยาเนาะ ผู้อ้ายอดีตเก่าบ่เคยซัง นะ อันเนื้อหนังคือมูลมัง ผู้ใดของคือน้อง ต้องดูกรรมเจ้าของแล้ว หัวใจแล้ว คือกล้วยหนาว หลังจากเผาแม่แล้วยังทำสร้างส่วนบุญ นะ ผู้ฟังเอ้ย อุทิศทานให้ไปพุ้นละ จุนเจือแม่ตามความมี ทำกตเวทิตา ตอบสนองพระคุณแก้ว นะ เสียงคนแซวแซวฮ้อง สาธุการยอยืน ตั้งกะว่าดีลื่น โปรดว่าดีอย่างยิ่ง กะหาพ่อยังจัง ผู้ฟังเอ้ย เมื่อคนย่องเทพกะยอง ผีกะยอยอมือ ถือว่าเป็นความดีที่บ่มีแนวเท่า นะ ในตอนนี้มูลมังคาสมบัติเนาะ มีมากมี ถึงบ่เป็นเศรษฐีกะเรียกว่าบ่ยากแค้น พอทำน้อมต่อพระคุณ นะ แม่ใหญ่เอ้ย ผิดกับน้องสาวผู้หนึ่ง นะ ผิดกับน้องสาวข่อยพุ้น ได้ยินข่าวว่ามันจนละ ผัวมันคนไปลงเหว ปากอ้าใบพนันเกี่ยง เหลือแต่เพียงเงินกำเหล้า ข้าวบ่มีสิแดกมา อำถืกคนด่า พ้องประณามว่ามันเฮ็ดนอกลู่หูน้อย บ่ตรงฟัง นะ ผู้ฟังเอ้ย ดังในทางขี้ลาย เพราะผิดฮีตของวัด โอ้ย สมบัติอย่างที่ตกมากระจายกินกันหมดสิ้น นะ ดินไฮ่นาขายไปเลี้ยงงัวควายขายไปมอบ เฮ็ดบ่ชอบแบบนี้มันจนให้ทุกข์อานั้น นะ ผู้ฟังเอ้ย เมื่อทำบุญแม่นั้น นะ ได้ส่งข่าวดอกไปหา โลดบ่เห็นมันมา นะ มิตรปานหมาตกฐาน โสดบ่มี โสดบ่เห็นสมหน้า ร่อนกายาหมดแล้ว เหลือตายแต่กระดูก ลูกไปเป็นจังเสีย แม่นบุญเจ้าบ่หลาย พ่อแม่เอ้ย นะ ในตอนนี้จบบรรยายภาคสุดท้าย สิเตือนฝากบทประพันธ์เจ้าอาลาด ยุทธานา ผู้กันก่อนจะเลยเว้า เมธิยาขอเตือนเจ้า พวกชาวเฮาจำไว้แน่ อย่าเสือลืมหนอคุณพ่อ อย่าเสือลืมหนอคุณแม่ คันเพิ่นตาย นอกจากแล้วให้ทำสร้าง แม่นส่วนบุญนั่นล่ะนา เด้อโยมเด้อ โอ้ย เด้อน้อมนั่นน้อ เทศนาธรรมมื้อนี้นะ นิทานธรรมะ ลูกชายกกคุณนา ลูกสาวหล้าเนรคุณ ตกมาฮอดหว่างนี้ จบแล้วสรุปไป สิ่งที่ดีมีไว้ให้ประพฤติตาม สิ่งที่เลวทรามมีไว้ให้ละให้เว้นน้อ คุณญาติคุณโยม เป็นจั่งใดน้อ เมื่อเจ้าฟังจบแล้ว แม่นแม่แนวจื่อได้บ่ ขอสรุปส่งท้าย ภายหน้าหินตอง ขอให้พวกพี่น้องตระหนักเรื่องคุณโนของพ่อแม่บิดามารดาโต ผู้เพิ่นเพียรถนอมเลี้ยง ลูกนั้นคือสายโซ่สายสัมพันธ์ผูกจองจริงแล้ว ใจพ่อแม่ฮักแผ่กว้างแพงยิ่งฮักเสมอ หากพ่อตายจากแล้วก็เหลือแม่เพียรแพง สมเพิ่นแปงสมเพิ่นฮัก ตอบพระคุณกูลเกื้อ หน้าที่โพมีห้า หน้าที่ศักกุณาอาศัยสนกังห้าอย่าง เอ่ยให้ฟังอย่างบางๆ พ่อแม่ห้าลูกเต้าห้า เจ้าท่านฮู้แล้วไปยัง ข้อที่หนึ่ง ขอให้ลูกเต้าตั้งเลี้ยงตอบสนองโพได้แก่โตบิดา อีกกับทั้งมารดา อย่าด่าเปยอย่าหยันทวง ข้อที่สอง กิจทั้งปวงพากันช่วยสองเครือตาอย่าว่าวน ข้อที่สาม ให้ดำรงวงศ์ตระกูลของพ่อแม่ไว้จำไว้อย่าละไล่ ข้อที่สี่ ทรัพย์สมบัติของพ่อของแม่แบ่งให้ไว้อย่าซื้อจ่ายอย่าขายกิน ทรัพย์ในดินสินในเฮือนให้คอยเพียรเก็บเมี้ยน ขอหานั้นยามพ่อแม่เวียนคืนโค้ง นอนในโลงกลับบ้านเก่า ให้ซุมหมู่ลูกเต้าทำบุญสร้างส่งหา จบในธรรมนิทาน ลูกไส้กกคุณนา ลูกสาวหล้าเนรคุณ